कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे कृष्ण హరే కృష్ణ. ఇస్కాన్ మ్యాంగ్లూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం మ్యాంగ్లూరు తరపున 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి అటెండ్ అయిన మీ అందరికీ కూడా ధన్యవాదాలు, ప్రణామాలు. మనం నిన్న సైనిక పరిశీలన అనే మొదటి అధ్యాయం చూసాము. అలాగే మహాభారతంలోని కొంత మనకి వివరణ కోసం కొంత ముఖ్యమైన పార్ట్ అనేది చూడడం జరిగింది. అలాగే ఈ ఇస్కాన్ అంటే అంతర్జాతీయ కృష్ణ చైతన్య సంఘ సంస్థాపక ఆచార్యులు హిజ్ డివైన్ గ్రేస్ అభయచరణ భక్తి వేదాంత స్వామి శిల ప్రపాదుల వారి గురించి కూడా కొంచెం మనం ఇంట్రడక్షన్ లాగా కొంత చూడడం జరిగింది. ఈరోజు మనము ఈ 18 రోజుల అవగాహన భగవద్గీత అవగాహన క్లాసులలో మనం ఈరోజు ద్వితీయ అధ్యాయము సాంఖ్యయోగము, దీన్నే ఏమంటారంటే గీతాసారం, అంటే భగవద్గీత యొక్క ఎసెన్స్ సారాంశం మొత్తం కూడా ఈ అధ్యాయంలో ఉందన్నమాట. ఈ అధ్యాయం తర్వాత ఈ అధ్యాయాన్ని మనం ఎలబరేట్గా అంటే ఈ అధ్యాయం యొక్క వివరణ మిగతా అన్ని అధ్యాయాల్లో చూస్తూ ఉంటాం అనమాట. కాబట్టి ఈ అధ్యాయం అనేది చాలా ముఖ్యమైనది. ఇక్కడ ఈ సాంఖ్యయోగంలో అర్జునుడు నిన్న కొన్ని సందేహాలు అనేవి చెప్పారు. ఆయన యొక్క లక్షణాలు అంటే ఎలా అనిపిస్తుంది ఇవన్నీ కూడా చెప్పడం జరిగింది. అలాగే కృష్ణ భగవానుడు ఏం చెప్తాడు అనేది కూడా మనం ఈ అధ్యాయంలో ఇక్కడ నుంచి మనం చూడొచ్చు. ముందుగా గురు ప్రణామాలు. మీరు కూడా స్క్రీన్ మీద ఉన్నది చూస్తూ మీరు కూడా దీన్ని చదువుకుంటూ ఉండండి. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధా కృష్ణపాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. నమః ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिकाकांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ. రామకృష్ణ రెడ్డి అని ఉన్నారు. ప్రభుజీ అన్మ్యూట్ చేసుకోండి, ఏదైనా డౌట్ ఉందా హ్యాండ్ రైజ్ చేశారు. అలాగే శ్రీనివాస్ అని ఉన్నారు. రామకృష్ణారెడ్డి ప్రభు చెప్పండి. ప్రభు గారు నమస్కారం అండి. హరే కృష్ణ ప్రభుజీ. ఏదైనా డౌట్ ఉందా ప్రభుజీ? లేదండి, వింటున్నా. సారీ. పర్లేదు. హరే కృష్ణ ప్రభుజీ.
శ్రీనివాస్ ప్రభుజీ, మీకేమైనా డౌట్ ఉందా? హరే కృష్ణ. మనము ఈరోజు ఈ సాంఖ్యయోగం గీతాసారం అనేది చూస్తాము. ముఖ్యంగా మొదటి అధ్యాయంలో ఆ సైనిక పరిశీలన అనే మొదటి అధ్యాయంలో భగవద్గీతలో మనం చూసింది ఏంటి అంటే, మొదటి శ్లోకంలో ధృతరాష్ట్రుడు అడుగుతాడు తన యొక్క కార్యదర్శి అలాగే వ్యాస మహర్షి యొక్క శిష్యుడైన సంజయుణ్ణి, ఓ సంజయ, అక్కడ నా పుత్రులు అలాగే పాండుపుత్రులు సమకూడిన తర్వాత యుద్ధం చేయడానికి ఏం చేస్తున్నారు వాళ్ళు అని అడగడం జరిగిందనమాట. ఎందుకంటే ఆయనకి పుత్రవాత్సల్యం, మోహం అనే కారణం ఒకటి ఉంది. అలాగే యుద్ధం చేయడానికి సమకూడారు కదా, మరి ఏదైనా సంధి జరిగే అవకాశం ఉందా? ఒకవేళ సంధి జరిగితే మళ్ళీ నా పుత్రులకి రాజ్యం రాకుండా పోతుంది. అలాగే ఆ ధర్మక్షేత్రం, ఆ కురుక్షేత్రం అనేది, కాబట్టి అక్కడ ధర్మమే గెలుస్తుంది. మరి పాండవులు 5 కూడా వాళ్ళు ధర్మాత్ములు అనమాట. కానీ ఇతని యొక్క పుత్రులు ఏంటంటే అధర్మపరులు. ఈ యొక్క స్థల దానివల్ల కూడా తన పుత్రులకి ఏదైనా జరగరాంది జరుగుతుంది అనే ఈ డౌట్స్, ఇటువంటివన్నీ కూడా ఉండడం వల్ల అతను సంజయుని అడుగుతూ ఉన్నాడు అక్కడ ఏం జరుగుతూ ఉంది అని. అప్పుడు సంజయుడు చెప్తాడనమాట, దుర్యోధన యొక్క మైండ్ సెట్ ఎట్లా ఉంటుందనేది మనం 2 నుంచి 13 శ్లోకాల దాకా చూసాము. ఎప్పుడైతే ఆయన రాజు కాదు కానీ ఒక రాజులాగా ఆ యుద్ధరంగంలో ప్రవర్తిస్తూ ఉంటాడు దుర్యోధనుడు. వెళ్తాడు తన యొక్క గురువు దగ్గరికి వెళ్ళి, మీ యొక్క ద్రుపద పుత్రుడు అని చెప్తాడు దృష్టద్యుమ్నుడిని. ఆ ద్రుపద పుత్రుడు చూడండి మీ దగ్గరే యుద్ధ విద్యలు నేర్చుకున్నాడు, విద్యాభ్యాసం అంతా చేసి ఇప్పుడు మళ్ళీ మిమ్మల్ని సంహరించడానికి పుట్టిన అతను. కానీ మీరు అతనికి విద్యాభ్యాసం చేశారు. కానీ ఇక్కడ ఏదైనా అంటే ఆ పాండవుల పట్ల కానీ అలాగే దృష్టద్యుమ్నుడి పట్ల కానీ ఏదైనా అభిమానం ఉందేమో, లేకపోతే పక్షపాతం అనేది ఏమన్నా ఉందేమో అనే డౌట్ తోటి ఇతను ఏం చేస్తున్నాడు, ఆ రాజనీతి ప్రదర్శిస్తూ అంతకుముందు ఉన్న ద్రుపదుడితో ఉన్న ఆ వైర్యాన్ని గుర్తు చేస్తూ ఇతను ద్రోణాచార్యుడిని కొంచెం రెచ్చగొడుతున్నాడు, అంటే దెప్పిపొడుస్తున్నాడు అనమాట. తర్వాత ఈ యొక్క పాండవులే అక్కడ విజయాన్ని సాధిస్తారు అనే వాటికి మనం కొన్ని ఇవి కూడా చూసాము అక్కడ. అలాగే అర్జున రిక్వెస్ట్ చేశారు కృష్ణుడిని, దయచేసి 2 సేనల మధ్యలోకి తీసుకెళ్ళి నిలపమని చెప్పారు రథాన్ని. తర్వాత అర్జునుడు ఒక 4 రీజన్స్ చెప్పారనమాట. వాళ్ళందరినీ చూసిన తర్వాత నేను యుద్ధం చేయలేను ఓ కృష్ణ అంటూ 4 కారణాలు అనేవి చెప్పారు. ఎవరైతే వాటిని మీరు చాట్ బాక్స్లో రాయడం కానీ లేకపోతే అడ్మిట్ చేసుకుని చెప్తారా ఎవరైనా? నిన్న విన్నవాళ్ళు మీరు అడ్మిట్ చేసుకుని చెప్పొచ్చు ఆ 4 కారణాలు. అర్జునుడు చెప్పారు కదా ఆ 4 కారణాలు. నేను యుద్ధం చేయలేను కృష్ణ అని 4 కారణాలు చెప్పడం జరిగింది కృష్ణుడికి. విజయలక్ష్మి మాతాజీ అడ్మిట్ చేసుకోండి, చెప్పండి. హరే కృష్ణ ప్రభుజీ. హరే అంటే కృష్ణ. వాళ్ళు గురువులు, ఇంకొకటి ఏంటంటే ఆ తర్వాత అందరూ రక్త సంబంధికులు, ఆ ఇట్లాంటి రిలేషన్స్ వల్ల సో తను యుద్ధం చెయ్యలేను అని చెప్తారు అని. ఎస్ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఇంకా ఎవరైనా? ఓకే, మనకి ఇక్కడ స్క్రీన్ మీద చూస్తే మీకు ఇక్కడ కనిపిస్తుంది చూడండి. ఫస్ట్ ఏం చెప్పాడంటే రణరంగంలో ఆ సైన్యాన్ని పరిశీలిస్తానని చెప్పి కృష్ణుడిని ఎప్పుడైతే రథాన్ని తీసుకెళ్లి 2 సేనల మధ్య నిలపమని చెప్పాడో అప్పుడు వాళ్ళందరినీ చూసేసరికి జాలి కలిగింది. వీళ్ళందరినీ నేను వధించాలా అని ఆయనకి వాళ్ళందరినీ చూసి జాలి కలిగింది. తర్వాత భోగం అంటే ఎప్పుడైతే వీళ్ళందరినీ చంపేసి అంటే వాళ్ళందరినీ వధిస్తే యుద్ధరంగంలో రాజ్యం వస్తుంది. ఆ రాజ్యం అనే ఆ భోగం నాకు అవసరం లేదు. ఎందుకంటే
మరి ఆ రాజ్యం వస్తే ఆ ఆనందమైన ఆ సుఖమైన ఎవరితో పంచుకోవాలి? అందుకే మనం ఒక ఎగ్జాంపుల్ కూడా చూసాం కదా. మనం ఏదైనా ఒక వెహికల్ కానీ లేకపోతే ఏదైనా బంగారం కానీ కొనుక్కున్నప్పుడు మనం మనకు తెలిసిన వాళ్ళందరికీ దాన్ని చూపించి ఆనందపడాలని ప్రయత్నం చేస్తూ ఉంటాం అనమాట. మరి ఈ రాజ్యాన్ని అంతా సంపాదించిన తర్వాత వీళ్ళందరూ అంటే ఎవరైతే బంధువులు ఉన్నారో వాళ్ళందరూ యుద్ధరంగంలో మరణిస్తే మరి ఇదంతా ఎవరితో ఎంజాయ్ చేయాలి, ఎవరితో పంచుకోవాలని ఆయన అడిగాడనమాట. అలాగే పాపభీతి, వాళ్ళు ఎలాగూ దుర్యోధనుడు 6 రకాలైన పాపకార్యాలు చేశాడు. అతడు పాపం చేసిన వాడు అనమాట. మరి అటువంటి పాపాత్మలను చంపినా కూడా మాకు పాపం అనేది కలుగుతుంది, కాబట్టి ఇటువంటి యుద్ధం నేను చేయలేను అని అన్నాడు. అలాగే వంశనాశనం, వాళ్ళందరూ కూడా పెద్దవాళ్ళు అలాగే మగవారు వీళ్ళందరూ కూడా యుద్ధరంగంలో మరణిస్తే ఆ స్త్రీలు సరైన రక్షణ లేకుండా వెళ్ళిపోతారు. తద్వారా వాళ్ళు కొంత అధర్మ కార్యాలు చేయడం జరుగుతుంది. దానివల్ల పిండోదక క్రియలు అవన్నీ ఆగిపోతాయి. పెద్దవాళ్ళకి ఇవన్నీ జరగకపోతే వాళ్ళందరూ కూడా నరకానికి వెళ్తారు. ఇదంతా కూడా నేను ఈ గురు శిష్య పరంపరలో విన్నాను అన్నట్లుగా ఆయన చెప్పడం జరుగుతుంది. ఈ 4 కారణాలు చెప్పి నేను ఇంకా యుద్ధం చేయలేను ఓ కృష్ణ అని ఆయన ఆ యొక్క గాంధీవాన్ని చేతిలో నుంచి కింద వదిలేసి ఆ రథంలోనే కోల్పడిపోయాడు అనమాట. ఇంకా ఇక్కడ ఏం చెప్తున్నారండి ఈరోజు 2వ అధ్యాయంలో మనం చూద్దాము. సంజయ ఉవాచ తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విషీదంతమిదం వాక్యం ఉవాచ మధుసూదనః. సంజయుడు పలికెను. శోకతప్త హృదయంతో కంటి నిండా నీరు నిండి ఉన్న అర్జునుడిని చూసిన మధుసూదనుడు ఈ విధంగా పలికాడు. ఎప్పుడైతే ఆ విధంగా అర్జునుడు పలికాడో అతన్ని చూసి కృష్ణ భగవానుడు ఇలా అంటున్నాడు అని సంజయుడు అక్కడ ధృతరాష్ట్రుడికి చెప్తున్నారనమాట. శ్రీ భగవానువాచ కుతస్త్వాకశ్మలమిదం విషమే సముపస్థితం అనార్యజుష్టమస్వర్గ్యం అకీర్తికరమర్జున. ఇక్కడ మనం చూస్తే శ్రీ భగవానువాచ అంటే శ్రీ భగవానుడు పలికాను. ఎట్లా అయితే మొదటి శ్లోకంలో ధృతరాష్ట్రుడు పలికాడో అక్కడ చెప్పారు ధృతరాష్ట్ర ఉవాచ. తర్వాత సంజయుడు పలికాడో సంజయ ఉవాచ. తర్వాత ఎప్పుడైతే ఒక్క నిమిషం. తర్వాత ఎప్పుడైతే అర్జునుడు పలికాడో అక్కడ అర్జున ఉవాచ అని చెప్తారు. కానీ ఇక్కడ కృష్ణుడు పలుకుతున్నప్పుడు మాత్రం శ్రీ భగవాను వాచ. దీనికి మనము ఎవరైతే శ్రీల వ్యాస మహర్షి ఉన్నారో అతని యొక్క తండ్రి, ఆయన పేరు పరాశర ముని, ఆయన చెప్తారనమాట అసలు ఈ భగవాన్ అనే వ్యక్తి ఆ పదము ఎలా వచ్చింది, అంటే ఆ యొక్క లక్షణాలు ఎలా ఉంటాయి అని. పరాశర ముని వ్యాసదేవుని యొక్క తండ్రి అనమాట. ఐశ్వర్యస్య సమగ్రస్య వీర్యస్య యశశ్రియ జ్ఞాన వైరాగ్యయోశ్చైవం షణ్ణం భగ ఇతింగన. అంటే ఐశ్వర్యము, బలము, యశస్సు, జ్ఞానము, వైరాగ్యము, సౌందర్యము, ఈ 6 అంటే షణ్ణం భగ ఇతింగన. ఈ 6 లక్షణాలు ఎవరికైతే పరిపూర్ణంగా, అంటే ఒకటి ఎక్కువ ఒకటి తక్కువ అట్లా కాదు, లేకపోతే ఇంకా అన్లిమిటెడ్ అనమాట, ఇవి ఎవరికైతే ఉంటాయో వాళ్ళని భగవంతుడు అని చెప్తారు అని పరాశరముని చెప్తారు. మరి ఐశ్వర్యం, శ్రీకృష్ణ భగవాన్ యొక్క ఐశ్వర్యం మనం చూసాము అంటే ఆయనకి 16,108 మంది భార్యలు ఉన్నారు. వాళ్ళు ఒక్కొక్కరికి కూడా ఒక్కొక్క మందిరం అనేది కట్టించడం జరిగింది. మళ్ళీ ఒకే సమయంలో అందరి దగ్గర కూడా ఆయన విస్తారంగా ఉండగలుగుతారు. అంటే అందరి దగ్గర కూడా ఆయన ఉండగలుగుతారు. అంటే ఒక దగ్గర ఏమో భోంచేస్తూ ఉండొచ్చు, ఒక దగ్గర ఏమో ఏదైనా ఆటలాడుతూ ఉండొచ్చు, ఒక దగ్గర ఏమో నిద్రిస్తూ ఉండొచ్చు. ఇట్లా అంటే అందరి దగ్గర కూడా ఉండగలరు అన్నమాట. అలాగే ధనంలో ఆయన అందరికంటే గొప్పవాళ్ళు, ఆయన్ని మించిన వాళ్ళు కూడా ఎవరూ లేరు. ఇంకా యశస్సు, మనము ఆయన యొక్క కీర్తి గురించి అన్నీ అంటే మనకు చెప్తూ ఉంటారు. అందుకే నలుదిశలో కూడా ఆయన యొక్క కీర్తి వ్యాపించి ఉంది. ఆయన ఆ యొక్క చిటికిన వేలు మీద ఆ గోవర్ధనగిరి పర్వతాన్ని 7 పగళ్ళు 7 రాత్రులు ఎత్తి పట్టుకుంటారనమాట. అది అంత బలము ఇంకెవరికి సాధ్యం కాదు. ఇంకా అలాగే అందం చూస్తే ఆయన నీలమేఘ శ్యాముడు. అందుకే మనకి బ్రహ్మ సమితిలో కూడా చెప్తారు, కందర్ప కోటి కమనీయ విశేష శోభం గోవిందమాది పురుషం తమహం భజామి అని. అంటే కందర్ప అంటే మన్మధుడు అనమాట. కోటి మన్మధులు
కలిస్తే ఎంత అందంగా ఉంటారో అటువంటి అందం శ్రీకృష్ణ భగవానుడు అంత అందంగా ఉంటాడని కూడా చెప్తారు. అలాగే జ్ఞానం, మరి భగవద్గీత జ్ఞానమే రాజవిద్య అని చెప్తారు, మనకి 9వ అధ్యాయంలో వస్తుంది. అటువంటి ఈ హరే కృష్ణ, ఈ రాజవిద్యని అర్జునుడికి ఇక్కడ చెప్తున్నారు. మరి ఆయన కంటే జ్ఞానవంతులు ఇంకా ఎవరు లేరు. అలాగే వైరాగ్యం, కృష్ణుడికి ఉన్నంత వైరాగ్యం కూడా ఇంకెవరికి ఉండదు. ఎందుకంటే బృందావనంలో ఆయన చాలా హ్యాపీగా ఉంటూ ఉంటారు అక్కడ. కానీ ఎప్పుడైతే ఆ మధురకి వెళ్ళాల్సి వస్తుందో అక్రూరుడు వచ్చి చెప్తారు కదా, తీసుకురమ్మంటున్నారు మిమ్మల్ని ఆ కంసుడు అని. మరి ఆయన ఇక్కడ ఉన్న ఈ యొక్క ఆనందాన్ని అంతటిని కూడా వదిలిపెట్టేసి వైరాగ్యంతో అక్కడికి వెళ్ళడం జరుగుతుంది, ఆ మధురకు అనమాట. అందుకే భగవానుడి గురించి మనం ఇంకా తెలుసుకోవాలి అంటే ఆయనకి 3 ఫామ్స్ అనేవి కూడా ఉంటాయి. ఎలా అంటే, ఒకటి బ్రహ్మన్, పరమాత్మ, భగవాన్ అని. బ్రహ్మన్ అంటే ఏంటి అంటే భగవంతుని నుంచి వచ్చే దేహ అంటే శరీర కాంతి అన్నమాట. ఉదాహరణకి మనం ఉదయాన్నే చూస్తే సూర్యుడి నుంచి వచ్చే ఆ కాంతి అంటే అది కూడా సూర్యుడి నుంచే వస్తుంది, కానీ సూర్యుడు కాదనమాట. కానీ మనం ఏమంటాం, సూర్యుడు వచ్చాడు అంటాం. అలాగే మనకి భగవంతుని నుంచి ఒక దేహ కాంతి అనేది వస్తూ ఉంటుంది, అది బ్రహ్మన్ అంటే ఒక తేజస్సు లాగా, ఒక లైటింగ్ లాగా అన్నమాట. బ్రహ్మజ్యోతి రూపంలో కొంతమంది ఆయన ఆరాధిస్తూ ఉంటారు. అలాగే పరమాత్మ ఎలా అంటే అందరిలో కూడా పరమాత్మ రూపంలో ఉంటారు. అలాగే భగవానుడు, భక్తులు ఏంటంటే భగవంతుణ్ణి సాకార రూపంలో చూస్తూ ఉంటారు. అంటే సూర్యుడి నుంచి వచ్చే ఒక తేజస్సు లాగా, అలాగే సూర్య గోళం లాగా, అలాగే సూర్యమండలం లాగా, ఇట్లా మనం దాన్ని చూడొచ్చు అనమాట. అంత శ్రీ భగవాన్ అనే ఒక పదాన్ని ఆ పరాశరముని మనకి అలా చెప్పడం జరిగింది. కాబట్టి ఇక్కడ భగవంతుడు ఏం చెప్తున్నాడు, ఓ అర్జున, నీకు ఈ కల్మషాలు ఎక్కడి నుంచి వచ్చాయి? ఇవి గౌరవనీయ వ్యక్తికి తగదు. అవి ఉన్నత లోకాలకు దారి తీయకపోగా అపకీర్తిపాలు చేస్తాయి. అందుకే ఇక్కడ అనార్య అని చెప్తున్నారు. అనార్య అంటే ఏంటి? ఆర్యులు కానివారు. ఆర్యులు అంటే ఈ నాగరికత అంటే జీవితం యొక్క విలువలు తెలిసిన వాళ్ళని నాగరికులు అంటారు, వాళ్ళని ఆర్యులు అంటారు. ఇక్కడ అర్జునుడు ఏంటంటే వాటికి విరుద్ధంగా మాట్లాడుతున్నాడు అనమాట. ఆ జీవితపు విలువల్ని మర్చిపోయినట్లుగా మాట్లాడుతున్నారు. కాబట్టి అతన్ని ఇక్కడ అనార్యం అని పలుకుతున్నారు. ఇది అపకీర్తిం అని కూడా చెప్తున్నారు అనమాట. మనం చూసాం కదా. ఇది ఇప్పుడు కృష్ణ భగవాను శ్రీ కృష్ణ ఉవాచ అని పలకకుండా శ్రీ భగవాను వాచ అని పలుకుతున్నారు. ఈ యొక్క మహాభారతం కూడా వ్యాస మహర్షి చెప్తూ ఉంటే విఘ్నేశ్వరుడు రాస్తూ ఉన్నాడు. ఇంకా భగవంతుడే కంటిన్యూ చేస్తున్నారు. క్లైబ్యం మాస్మగమః పార్థ నైతత్వయ్యుపపద్యతే క్షుద్రం హృదయ దౌర్బల్యం త్యక్తోత్తిష్ఠ పరంతప. ఓ పార్థ, ఈ పతన కారణమైన నపుంసకత్వానికి లొంగకు, ఇది నీకు తగదు. ఓ పరంతప, ఈ హృదయ దౌర్బల్యం విడిచిపెట్టి వెంటనే యుద్ధం చేయడానికి లెమ్ము అని చెప్తున్నాడు. అలాగే తర్వాత అర్జునుడు పలుకుతున్నాడు, ఓ శత్రు సంహార అంటే కృష్ణుణ్ణి, ఓ మధుసూదన, నాకు పూజనీయులైన భీష్మ ద్రోణాదుల వంటి వారిని బాణాలతో నేను ఎలా ఎదుర్కోగలను అని అడుగుతూ, గురు నహత్వా హి మహానుభావాన్ శ్రేయో భోక్తుం భైక్షమపీహ లోకే హత్వార్థకామాంస్తు గురూనిహైవ భుంజీయ భోగాన్ రుధిర ప్రదిగ్ధాన్. గురువులైన మహాత్ముల జీవితాలను పణంగా పెట్టి జీవించుట కంటే భిక్షమెత్తుకొని జీవించుట ఉత్తమమైనది. ప్రాపంచిక లాభమును కోరుచున్నప్పటికీ వారందరూ పెద్దలే. వారిని వధించినచో మేము అనుభవించు సమస్తము రక్త పంకిలమగును. అంటే ఆ గురువులను కానీ, భీష్మ పితామహ ఉన్నారు కదా, ఆయన తాతగారు, ఇటువంటి వాళ్ళని మేము చంపితే వచ్చే ఆ రాజ్యం ఏదైతే ఉందో, వాళ్ళని వధించడం వల్ల వచ్చే రాజ్యం ఏదైతే ఉందో అది మాకు రక్త పంకిలం, అంటే ఆ రక్తంతో కలిసిన కూడు, అది మేము ఎలా దాన్ని భోగించాలి అని అడుగుతున్నారు. నచేతద్విద్మః కతరన్నో గరీయో యద్వా జయేమ యది వానో జయేయుః యానేవ హత్వా న జిజీవిషామః తేవ స్థితా ప్రముఖే ధార్తరాష్ట్రాః. వారిని జయించడము లేదా వారిచే జయించబడటము అనే వాటిలో ఏది ఉత్తమమో అది మాకు తెలియదు. ధృతరాష్ట్రుని పుత్రుని వధిస్తే మేమిక జీవించి ఉండడము వ్యర్థము. అయినా వారిప్పుడు యుద్ధరంగంలో మా ఎదుట నిలిచి ఉన్నారు. కాబట్టి
అర్జునుడి యొక్క సమస్యలు మనం చూసాము. జాలి, ఆనందం ఉండదు, వాళ్ళని చంపడం పాపము, కులధర్మాలు నశిస్తాయి, వర్ణాశ్రమ ధర్మం నశిస్తుంది అని చెప్పి ఇక్కడ కూడా ఇంకా కంటిన్యూ చేస్తున్నారనమాట. వాళ్ళందరూ కూడా ఈ యుద్ధరంగంలో మా ఎదుట నిలిచి ఉన్నారు అని చెప్తూ, కార్పణ్యదోషోపహత స్వభావ పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేతాః యశ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాధిమాం త్వాం ప్రపన్నం. మమకారము అనే దోషము కారణంగా నేనిప్పుడు నా కర్తవ్యం విషయంలో మోహం చెంది శాంతిని కోల్పోయాను. ఏది నాకు ఉత్తమమో నిశ్చయంగా తెలుపుమని నేను అడుగుచున్నాను. నేనిప్పుడు నీకు శిష్యుడను మరియు శరణాగతుడను. దయచేసి నాకు ఉపదేశము కావింపుము. ఇక్కడ ఆయన ఏం చెప్తున్నారు? శిష్యస్తేహం షాధి మాం త్వాం ప్రపన్నం. శిష్యుడని నీకు నేను అని చెప్తున్నారు. మనం ముఖ్యంగా మనల్ని ఎవరు ఏమీ అడగకపోయినా కూడా మనం సలహాలు ఇచ్చేస్తూ ఉంటాం. వాటిని ఏమంటారు? ఉచిత సలహాలు అంటూ ఉంటారు. అలా ఇచ్చినప్పుడు వాళ్ళకి ఏంటంటే అవి మంచి సలహాలే అవ్వచ్చు, కానీ వాటి యొక్క గొప్పతనం వాళ్ళకి తెలియకపోవచ్చు. మనం ఎంత మంచి సలహా ఇచ్చినా కూడా దాన్ని వినటానికి కూడా వాళ్ళు సిద్ధంగా ఉండకపోవచ్చు, పాటించడానికి కూడా వాళ్ళు సిద్ధంగా ఉండరు. ఎందుకంటే వాళ్ళు మనల్ని అడగలేదన్నమాట. కానీ ఎప్పుడైతే అడుగుతారో అప్పుడు మనం వాళ్ళకి ఇచ్చే ఇది ఏదైతే ఉందో, అంటే సలహా ఏదైతే ఉందో అది వాళ్ళు దాన్ని చాలా జాగ్రత్తగా అబ్జర్వ్ చేస్తారు, దాన్ని పాటించడానికి ప్రయత్నం చేస్తారనమాట. ఎందుకంటే వాళ్ళకి అది అవసరమైంది కాబట్టి. ఇక్కడ కూడా అర్జునుడు చెప్తూ వచ్చారు ఇప్పటి వరకు కూడా. చెప్పిన తర్వాత ఇంకా నా వల్ల కాదు అని, నేను నీకు శిష్యుడిని అని చెప్తున్నారు. కానీ ఎప్పుడైతే అర్జునుడు చెప్తూ ఉన్నారో, మొదటి అధ్యాయంలో మనం చూసాం కదా, ఇవన్నీ కూడా నేను చేయలేను, ఇదంతా పాపము, కులవంశాలు నాశనం అయిపోతాయి, ఇవన్నీ చెప్తున్నప్పుడు కృష్ణుడు ఏమీ మాట్లాడలేదు, జస్ట్ వింటూ ఉన్నాడు. అలాగే 2 సేనల మధ్య నడుపు రథాన్ని అన్నప్పుడు కూడా ఆయన ఏమీ మాట్లాడలేదు, తీసుకెళ్ళాడు, చూడు అని చెప్పారు. కానీ ఇప్పుడు ఇక్కడ అర్జునుడు, నేను ఇంకా మీకు శరణాగతి, మీరు నాకు గురువుగా ఉండి నేనేం చేయాలో చెప్పండి, నాకేమీ అర్థం కావడం లేదు అని. కాబట్టి ఇప్పుడు డిపెండ్ అయిపోయారనమాట కృష్ణుడికి అర్జునుడు. గురువుగా స్వీకరించి ఈ యుద్ధం నేను చేయలేను, దయచేసి నాకు చెప్పండి అంటున్నారు. ఎలా అయితే ఒక బిందు ఉందనుకోండి, బింది బోర్లించి ఉంటే మనం దాని మీద ఎన్ని నీళ్ళు పోస్తూ ఉన్నా కూడా పక్కకు జారిపోతూ ఉంటాయి. కానీ ఎప్పుడైతే ఆ బిందె మామూలుగా ఉంటుందో దాంట్లో మనం నీళ్లు పోస్తూ ఉంటే అది నిండుతూ ఉంటుందన్నమాట. కాబట్టి మనం కూడా జ్ఞానం తీసుకోవడానికి సిద్ధంగా ఉండాలి. ఎలా అయితే ఇక్కడ అర్జునుడు సిద్ధంగా ఉన్నాడు, నేను శిష్యుడిగా ఉన్నాను, మీరు గురువుగా, నాకు ఇప్పుడు ఏం చేయాలో అర్థం కావట్లేదు, కాబట్టి మీరు చెప్పండి అని. ఎందుకంటే మన యొక్క ఈ బద్ధ జీవితంలో మనకి కొన్ని లోపాలు అనేవి ఉంటాయి. మన యొక్క ఇంద్రియాలు ఏవైతే ఉన్నాయో అవి అసమగ్రాలు అని చెప్తూ ఉంటారు. ఎందుకంటే మనం చెప్పొచ్చు నేను ఏదైనా చూడగలను అని, కానీ మన కళ్ళు కొంత లాంగ్ వరకు మాత్రమే చూడగలుగుతూ ఉంటాయి. అలాగే మన చెవులు కొంత దూరం మాత్రమే వినగలుగుతూ ఉంటాయి. మనం కూడా ఏదో కొంత జరుగుతుంది, దాన్ని మనం ఇంకా ఎక్కువగా ఊహించేసుకుంటూ ఉంటాము. ఇట్లా మనం చూసేవి కానీ మనం వినేవి కానీ కూడా అసంపూర్ణాలు, పూర్తిగా మనకి తెలియదు. దానికి ఒక ఎగ్జాంపుల్ చూస్తే, మనకి దూరంగా కొన్ని మేఘాలు ఉంటూ ఉంటాయి. దగ్గరికి వెళ్ళామనుకోండి, ఆ మేఘాల కింద ఇంకా పెద్ద ఒక పర్వతాలు, కొండలు అనేవి కనిపించవచ్చు. ఇంకా దగ్గరికి వెళ్ళి చూస్తే ఆ కొండ మీద చెట్లు ఇవన్నీ కూడా కనిపిస్తూ ఉంటాయి. ఇంకా దగ్గరికి వెళ్ళి చూస్తే ఆ చెట్టు మీద కూడా ఇంకా పక్షులు ఉండొచ్చు, లేకపోతే ఆ కొండ మీద ఇంకా కొన్ని జంతువులు చిన్న చిన్నవన్నీ కూడా ఉండొచ్చు అనమాట. ఇంకా చూస్తే మనం ఆ చెట్టు మీద కూడా ఏదైనా ఒక చిలుక కానీ ఏదైనా ఒక పక్షి ఉండి ఒక పండుని తింటూ ఉండొచ్చు అనమాట. కాబట్టి మనం ఏమనుకుంటాము, దూరం నుంచి చూసాం కాబట్టి అదే కరెక్ట్ అనుకుంటాము. కానీ మనం దగ్గరికి వెళ్ళి చూస్తూ ఉంటే దాంట్లో ఉన్న నిగూఢంగా ఉన్న ఇంకా చాలా విషయాలు అనేవి మనకి తెలిసినవి. అట్లాగే ఇంకా మనం ఏమనుకుంటాము, ఒక మిట్ట మధ్యాహ్నం అంటే మనం సూర్యుడిని నేను చూడగలను అనుకుంటాము. మరి ఆఫ్టర్నూన్ టైంలో బాగా వెళ్ళి మనం సూర్యుడిని చూడాలి అంటే మన కళ్ళు చూడలేము అనమాట. అలాగే మన వెనక కూడా ఏం జరుగుతుందో మనం తెలుసుకోలేము. కాబట్టి మన ఇంద్రియాలు అనేవి అసమగ్రాలు, కాబట్టి వాటితో మనము మొత్తం మనం తెలుసుకోలేమన్నమాట. అందుకే మొదటి అధ్యాయంలో అర్జునుడు చెప్తూ ఉంటే కృష్ణుడు వింటూ ఉన్నారు. అందుకే మనకేం చెప్తూ ఉంటారే, ఏమని చెప్తూ ఉంటారంటే, మీరు ఎప్పుడైతే ఎదుటి వాళ్ళు మాట్లాడుతున్నారో వినాలి, తర్వాత మనం చెప్పాలనుకున్నది చెప్పాలి. కాబట్టి భగవంతుడు కూడా ఇక్కడ అర్జునుడిని చెప్పిందంతా వింటూ ఉన్నారు.
తర్వాత ఆయన చెప్పడం మొదలు పెడతారు. అందుకే మనకి ఎగ్జాంపుల్గా కూడా గణేశుడిని చెప్తా ఉంటారనమాట. గణేశుడి యొక్క నోరేమో చిన్నగా ఉంటుంది, ఆయన యొక్క ఈ చెవులు ఉంటాయి కదా, అవి చాలా పెద్దగా ఉంటాయి. అందుకే ఆయన చాలా జ్ఞానాన్ని గ్రహించగలుగుతూ ఉంటారనమాట. అంటే ఎక్కువగా ఆయన వింటూ ఉంటారు. కాబట్టి శరణాగతి అంటే ఏంటి, మనం నేర్చుకోవడానికి కుతూహలంగా ఉండాలి. నాకు ఇది తెలియదు అని అంగీకరించే ఆ అణుకువ గుణం అనేది ఉండాలి. అలాగే మనకి ఈ జీవితంలో లైఫ్లో ప్రాబ్లమ్స్ అనేవి ఎదురైనప్పుడు ఒక ప్రామాణిక గురువుని కోరుకోవాలి. అలాగే అవసరమైన నిబంధనలు ఏంటి అంటే విఫలాన్ని మరియు బలహీనతను అంగీకరించే ధైర్యము, నమ్రత అవసరము. వీటిని అంగీకరించనిదే మానవుడి జీవితంలో సఫలము కాబోడు. సఫలానికి తండ్రులు ఎక్కువ. ఎప్పుడైతే మనము సక్సెస్ అయ్యామో, నేను చెప్పాను కదా నీకు అప్పుడు, కాబట్టి నువ్వు అలా చేశావు, సక్సెస్ అయ్యావు అని చాలామంది చెప్తూ ఉంటారు. కానీ ఫెయిల్ అయ్యాము అంటే నేను నీకు చెప్తూనే ఉన్నాను ఇలా చేయకూడదని, నువ్వు అలా చేశావు అని అంటూ ఉంటారు. అంటే విఫలం అనేది అనాథ. ఇంకా అర్జునుడు చెప్తూ ఉన్నారు, నహి ప్రపశ్యామి మమాపనుద్యాత్ యచ్చోకముచ్ఛోషణమింద్రియాణం అవాప్య భూమా వసపత్నం వృద్ధం రాజ్యం సురాణామపి చాధిపత్యం. నా ఇంద్రియములను శుష్కింపజేస్తున్న ఈ శోకమును పోగొట్టే ఉపాయం ఏది తోచడం లేదు. అంటే ఆయన ఇంద్రియాన్ని చెప్పారు కదా, మొదటి అధ్యాయంలో మనం చూసాం. ఆయన గాంధీవం జారిపోతున్నారు, నోరు ఎండిపోతూ ఉందన్నారు, చర్మం వేడెక్కుతుందన్నారు, ఇవన్నీ చెప్పారనమాట. మనసు మర్చిపోతూ ఉంది. కాబట్టి నేను ఈ భూమిపై సుసంపన్నమైన ఎదురులేని రాజ్యాన్ని గెలిచిన, లేకపోతే దేవతల వంటి ఆధిపత్యాన్ని పొందిన ఈ శోకాన్ని నేను తొలగించుకోలేను. ఇదంతా విన్న తర్వాత సంజయుడు ధృతరాష్ట్రుడు చెప్తున్నారు, ఏవముక్త్వా హృషీకేశం గుడాకేశ పరంతప నయోత్య ఇతి గోవిందం ఉక్త్వా తూష్ణీం బభూవః. సంజయుడు పలికెను, శత్రువులను తప్పింపజేసే అర్జునుడు. ఎందుకంటే ఆయన గొప్ప విలుకారుడు. ఆఖరికి శివుడి నుంచి పాశుపతాస్త్రాన్ని కూడా పొందాడనమాట. చీకట్లో కూడా యుద్ధం చేయగలిగిన సత్తా కలిగిన వాడు. అటువంటి అర్జునుడు తర్వాత శ్రీకృష్ణుడితో, ఓ గోవింద నేను యుద్ధం చేయను అని చెప్పి మౌనంగా ఉండిపోయాడు అని ధృతరాష్ట్రుడికి చెప్పాడు. ఇంకా ఓ భరతవంశీయుడా, ఆ సమయంలో రెండు సేనల మధ్య విషాదవశుడై ఉన్న అర్జునుడితో శ్రీకృష్ణుడు నవ్వుతూ ఇట్లు పలికాడు. ఇది కూడా సంజయుడే ధృతరాష్ట్రుడికి చెప్తున్నాడు, ఓ భరతవంశీయుడా. ఎందుకంటే ధృతరాష్ట్రుడు కూడా భరతవంశీయుడే కదా. అప్పుడు ఇంకా కృష్ణుడు చెప్పడం మొదలుపెట్టారనమాట. శ్రీ భగవానువాచ అశోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాంశ భాషసే గతాసూనగతాసూంశ్చ నాను శోచంతి పండితాః. శ్రీ భగవానుడు పలికెను, ఓ అర్జున, నువ్వు పాండిత్యంతో కూడిన మాటలు మాట్లాడుతూనే నీవు దుఃఖించదగిన విషయం గురించి దుఃఖిస్తున్నావు. వివేకవంతులు జీవించి ఉన్న వారిని గూర్చి కానీ మరణించిన వారిని గూర్చి కానీ దుఃఖించరు. నువ్వు ఒక పండితుడిలాగా మాట్లాడుతున్నావు. నేను అది విన్నాను, గురీష్ పరంపరలో ఇలా విన్నాను, వాళ్ళకి పిండోదక క్రియలు ఆగిపోతాయి, లేకపోతే వీళ్ళని చంపడం, అంటే వాళ్ళు పాపాత్ములు అయి ఉండొచ్చు, కానీ నేను వాళ్ళని ఎందుకు చంపాలి, మాకు పాపం వస్తుంది అంటున్నావు. అంటే ఇవన్నీ ఏంటి అంటే ఒక పండితుడిలాగా మాట్లాడుతున్నావు. కానీ నువ్వు దేని గురించి అయితే దుఃఖించకూడదో దాని గురించి దుఃఖిస్తున్నావు. నిజమైన వివేకవంతులు ఎవరైతే ఉన్నారో వాళ్ళు జీవించి ఉన్న వాళ్ళ గురించి, అంటే ఆ దేహంలో ఉన్న ఆత్మ గురించి కానీ అలాగే మరణించిన వారిని గురించి కానీ, అంటే ఆ దేహం ఎప్పుడైతే నశిస్తుందో దాన్ని చూసి కానీ దుఃఖించరని చెప్తూ, నత్వేవాహం జాతునాసం నత్వం నేమే జనాధిపాః నచైవన భవిష్యామః సర్వే వయమతః పరం. ఇక్కడ చూడండి, నేను కానీ నీవు కానీ ఈ రాజులందరూ కానీ, అంటే ఆ యొక్క సైన్యంలో ఉన్న రాజులందరూ కానీ నిలిచి ఉండని సమయం ఏదీ లేదు. నువ్వు ఉంటావు ఎప్పుడు, నేను ఉంటాను, వీళ్ళందరూ కూడా ఉంటారు. ఇప్పుడు ఉన్నారు, ఇంతకు ముందు ఉన్నారు, ఇక ముందు కూడా ఉంటారు. మనం ఎప్పుడు కూడా ఉండకుండా ఉండము అని చెప్తున్నారు. ఏంటి అంటే సనాతనంగా ఈ ఆత్మలు అనేవి, అంటే అందరూ కూడా ఉంటారు, భవిష్యత్తులో కూడా ఉంటారు. నువ్వు దీని గురించి ఆలోచించాల్సిన అవసరం లేదు అంటూ చాలా ముఖ్యమైన శ్లోకం ఇక్కడ చెప్తున్నారు. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర నముహ్యతి. దేహధారి నిరంతరంగా ఈ దేహమునందు బాల్యము నుండి యవ్వనమును, యవ్వనము నుండి వృద్ధాప్యమును క్రమముగా పొందుతున్నట్లు జీవాత్మ కూడా మరణ సమయమున మరొక దేహమును పొందును.
ఈ విషయమున వివేకవంతుడు ఆందోళన చెందడు. అంటే ఇందాక చెప్పారు కదా, మనం ఇంతకు ముందు ఉన్నాము, ఇప్పుడు ఉన్నాము, తర్వాత కూడా ఉంటాము. అందుకే కఠోపనిషత్తులో చెప్తారనమాట, నిత్యో నిత్యానాం చేతనాశ్చేతనానాం ఏకో బహూనాం యో విదధాతి కామాన్. అంటే పరమాత్మ ఈ యొక్క జీవ అంశాలుగా ఎప్పుడైతే పరమాత్మ అందరిలో కూడా ఉంటారు, అంటే కృష్ణ పరమాత్మ అందరిలో కూడా ఉంటారు. ఈ ఈ అంటే మనకు కనిపిస్తున్న ఇవన్నీ కూడా జీవాంశాలు అనమాట. ఇవి ఎప్పుడు కూడా ఉంటాయి, నిత్యో నిత్యానం. అలాగే జీవుల రూపంలో అర్జునుడు కూడా ఎప్పుడు నిలిచే ఉంటాడు, అలాగే మిగతా ఆ రాజులందరూ కూడా ఎప్పుడు నిలిచే ఉంటారు. కాబట్టి ఇది ఎప్పుడు కూడా ప్రక్రియ అనేది జరుగుతూ ఉంటుంది. ఎలా? యవ్వనం నుంచి అంటే బాల్యం నుంచి యవ్వనం నుంచి వృద్ధాప్యం ఎలా అయితే మనకి ఇలా జరుగుతూ ఉంటుంది. ఈ ఫోటోలో చూస్తే మనకి చిన్నప్పుడు, కొంచెం పెద్ద అయ్యాక, కొంచెం ఇంకా పెద్ద అయ్యాక, ముసలితనం వచ్చాక, ఇలా ఎట్లా అయితే జరుగుతూ ఉంటుందో అలాగే దేహం కూడా ఇట్లాగే మారుతూ ఉంటుంది కదా, అలాగే ఆత్మ కూడా మారుతూ ఉంటుంది. ఈ విషయం గురించి వివేకవంతుడు ఆందోళన చెందడు. ఆయన ఏమని చెప్పారు? జాలి అని చెప్పారు కదా. వీళ్ళని ఎదురుగా ఉన్న నా బంధువులందరినీ సంహరించడం అది చంపలేను నేను, కాబట్టి వాళ్ళని చూస్తే నాకు ఆ కరుణ అనేది కలుగుతుంది అని చెప్తున్నారు. కాబట్టి శరీరం కంటే ఆత్మ ముఖ్యమైనది. ఎవరైనా కనుక నీళ్ళలో పడిపోయారనుకోండి, వాళ్ళ యొక్క దుస్తులను చూసి కాదు, మనం వాళ్ళని కాపాడడానికి ప్రయత్నం చేయాలి. అలాగే నువ్వు ఇక్కడ వాళ్ళ యొక్క దుస్తులను చూస్తున్నావు అంటే ఆ ఆత్మ అనేది ఉంది, పైన ఉన్న వాళ్ళ యొక్క శరీరాలను చూసి నువ్వు మోహిస్తున్నావు అని ఆయన అంటున్నారు. కాబట్టి ప్రతి ఒక్క శరీరంలో కూడా ఆత్మ అనేది ఉంటుంది. నేను అంటే ఆత్మ, అది మనం ముందు తెలుసుకోవాలి. ప్రతి జీవి కూడా ఒక ఆత్మ అనమాట. అందుకే చెప్తారు, మన శరీరంలో ప్రతి 7 సంవత్సరాలకి 10 సంవత్సరాలకు ఒకసారి అన్ని కణాలు అనేవి నశించిపోతూ ఉంటాయి, కొత్త కణాలు అనేవి వస్తూ ఉంటాయి. అందుకే మన దేహం కూడా కొంత మారుతూ ఉంటుంది అనమాట. మన ముఖము, మన అవయవాలు ఇవన్నీ కూడా మారుతూ ఉంటాయి. అందుకే మనం ఎగ్జాంపుల్కి మనం చెప్పాలంటే, ఇది నా చేయి అంటాము, ఇది నా కాలు అంటాము, ఇది నా జుట్టు అంటాము. ఇవన్నీ కూడా నా అని చెప్తున్నాం. కానీ మరి ఆ నా ఎవరు అంటే, నేను ఎవరు అంటే ఆత్మ. ఆ యొక్క ఆత్మ జ్ఞానాన్ని మనం తెలుసుకోవాలి. ఎవరైతే పోయారు అంటే ఆ శరీరం అక్కడే ఉంది, మరి పోయింది ఎవరు అంటే ఆత్మ అనమాట. ఇక్కడ మనం చూస్తే ఇది సోల్ అంటే ఆత్మ. ఇది సత్ చిత్ ఆనందమయమైంది. సత్ అంటే నిత్యము ఉండేది, చిత్ అంటే పూర్తి జ్ఞానం కలిగింది, అలాగే ఆనందమయంగా ఉండేదన్నమాట. ఇది మనకి మైండ్, ఫాల్స్ ఈగో, ఇంటెలిజెన్స్ అంటే మనసు, బుద్ధి, అహంకారం అనేవి ఈ సూక్ష్మ శరీరం అనమాట. అలాగే గ్రాస్ బాడీ, ఇది మనకి 7వ అధ్యాయంలో మనం ఇంకా వివరంగా చూడొచ్చు. భూమి, జలము, అగ్ని, వాయువు, ఆకాశం, ఇది సూక్ష్మ శరీరం అనమాట, స్థూల శరీరం అనమాట. ఎప్పుడైతే దేహం నశిస్తుందో ఈ గ్రాస్ బాడీ, అప్పుడు ఇవన్నీ కూడా వాటిలో కలిసిపోతూ ఉంటాయి, ఆ పంచమహాభూతాల్లో. అలాగే సూక్ష్మ శరీరం ఏంటంటే ఈ సోల్తో పాటు ప్రయాణం చేస్తూ ఉంటుంది మనకు. అందుకే మరణం తర్వాత సూక్ష్మ శరీరము ఏదైతే ఆ పాత చొక్కా తీసేసి కొత్త చొక్కా తీసుకున్నట్లుగా ఈ ఆత్మ అలాగే సూక్ష్మ శరీరము నెక్స్ట్ ఇంకొక దేహంలోకి మళ్ళీ ఈ భూమి, జలము, అగ్ని, వాయువు, ఆకాశం కలిగి ఉన్న దేహంలోకి మళ్ళీ వెళ్తూ ఉంటుందన్నమాట. ఇది ఈ పంచమహాభూతాలతో కలిగిన ఆ స్థూల శరీరం. ఇది నశిస్తూ ఉంటుంది, మళ్ళీ మనం ఇంకొక దేహాన్ని తీసుకుంటూ ఉంటాం. ఇదంతా కూడా జరుగుతూ ఉంటుంది. మరి మనం తెలుసుకోవాల్సిన నిజమైన జ్ఞానం ఏంటి అంటే సోల్ అంటే ఆత్మ గురించి. ఇప్పుడు ఎగ్జాంపుల్గా, ఇప్పుడు కార్ డ్రైవ్ చేసే డ్రైవర్ ఉన్నాడు. అదంతా తిరుగుతూ ఉంది. కారులో మనం ఆయిల్ అంటే డీజిల్, పెట్రోల్ కొట్టిస్తూ ఉన్నాము. కానీ కొంతసేపటికి యాక్సిడెంట్ అవుతుంది. ఎందుకు అంటే కారు గురించి ఆలోచిస్తున్నాము. కారుకి పెట్రోల్ కావాలి, ఇంజిన్ ఆయిల్ కావాలి, ఇవన్నీ కూడా ఆలోచిస్తూ ఉన్నాము. కానీ మరి డ్రైవర్కి ఆహారం అనేది ఇవ్వకపోతే ఈ కార్ అనేది వెళ్ళదు. ఎందుకంటే డ్రైవరు డ్రైవింగ్ చేయలేడు కాబట్టి. అలాగే మనం ఇంకొక ఎగ్జాంపుల్ చూస్తే, ఇక్కడ పంజరం ఉంది. ఆ పంజరంలో ఒక పక్షి, చిలుక అనేది ఉంది. మనం రోజు పంజరాన్ని అంటే దేహాన్ని చాలా జాగ్రత్తగా చూసుకుంటూ ఉంటాము, దాన్ని క్లీన్ చేస్తూ. ఇక్కడ చూస్తే ఆవిడ బంగారు పంజరం అనమాట. దాన్ని చక్కగా రోజు శుభ్రంగా క్లీన్ చేస్తూ ఉంటుంది, పెయింటింగ్ చేస్తూ ఉంటుంది, చాలా జాగ్రత్తగా కాపాడుతూ ఉంది.
కానీ ఆ లోపల ఉన్న ఆ పక్షి ఏదైతే ఉందో దానికి ఆహారం అనేది ఇవ్వకపోతే అది నశిస్తుంది. అప్పుడు ఆ పంజరంలో ఆ పక్షి లేకపోతే ఆ పంజరానికి విలువ ఉంటుంది. కాబట్టి ఆ పంజరం అనేది ఆ లోపల ఉన్న పక్షి అనేది చాలా ఇంపార్టెంట్. అలాగే మనం కూడా మన శరీరానికి కావాల్సిన సుఖాలను మాత్రమే ఇవ్వడానికి ప్రయత్నం చేస్తూ ఉంటాము. కానీ మనకి ఏది అవసరమో, మనము అంటే ఆత్మ, మరి ఆత్మకి ఏది అవసరమో, ఏది చేయాలో దాన్ని మనం మర్చిపోతూ ఉన్నాము అనేది చెప్తున్నాడు. మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదాహ ఆగమాపాయినో నిత్యాహ తాం స్థితిక్షస్వ భారత. ఓ కౌంతేయ అంటే ఓ కుంతీపుత్ర అని చెప్తూ, తాత్కాలికములైన సుఖదుఖాలు కలగడం, కాలక్రమంలో అవి పోవడం. ఎలా అంటే చలికాలం, ఎండాకాలం వచ్చిపోవడం లాంటివి. అవి సీజన్ మారినట్లుగా అవి వస్తూ ఉంటే పోతూ ఉంటాయి. అలాగే మన కష్టాలు కూడా ఇంద్రియానుభూతి వలన కలుగుతాయి. అటువంటి ద్వంద్వములను కలత చెందకుండా నువ్వు ఓర్చుకోవడం నేర్చుకోవాలి. మనిషి తప్పకుండా నేర్చుకోవాలి అనేది చెప్తూ ఉన్నారు. శీతాకాలం మనం చలిగా ఉంది కదా అని స్నానం చేయడం వదిలిపెట్టాం కదా, ఉదయాన్నే స్నానం చేయాలి. వేసవి కాలం ఇప్పుడు స్త్రీలు ఉన్నారనుకోండి, కిచెన్లో చాలా వేడిగా ఉంటుంది ఆ వేసవి కాలం, కానీ అందులో వంట చేస్తూ ఉంటారు. ఆ వంట చేయకపోతే మరి అందరికీ ఆహారం అనేది కష్టం అవుతుంది. అందుకే ఇక్కడ ఓ భారత అని కూడా చెప్తున్నారు. భారత అంటే నీ యొక్క తండ్రి వైపు ఆ వంశం ఏదైతే ఉందో అది చాలా గొప్పది. అలాగే కౌంతేయ అని కూడా పిలిచారు ఇక్కడ, తల్లి వైపు రక్త సంబంధం. ఆ కుంతి పుత్రుడివి అర్జునుడు బాధపడుతున్నారు కదా, మరి తన తల్లి కుంతీదేవి ఎన్నో కష్టాలు పడి వాళ్ళని పెద్దవాళ్ళని చేసింది, వాళ్ళని రక్షించుకుంటూ వచ్చిందనమాట. కాబట్టి నువ్వు బాధపడవలసిన అవసరం లేదు, ఇవన్నీ కూడా వస్తూ ఉంటాయి పోతూ ఉంటాయి అని. అందుకే మనం కూడా చిన్నపిల్లలకి ఏం చెప్పాలి, మన పిల్లలకి చిన్నప్పటి నుంచే సుఖాలతో పాటు కష్టాలు కూడా వస్తూ ఉంటాయి. ఎప్పుడు సుఖాలే కావాలి అనుకుంటే అది కష్టము. కావాలని మనం వాళ్ళకి కష్టాలు అనేది ఇవ్వము, కానీ అవి వచ్చినా కూడా వాళ్ళు వాటిని ఎలా ఎదుర్కోవాలో మనం వాళ్ళని తయారు చేయాలి, దానికి సిద్ధంగా ఉంచాలి. అంతేగాని అసలు కష్టాలు రాకుండా మనం చేయలేము అనేది తెలుసుకోవాలన్నమాట. ఇంకా ఈ శరీరం అంతా వ్యాపించి ఉన్న ఆత్మ నాశనం లేనిదని నువ్వు తెలుసుకోవాలి. అట్టి అవినాశి అయిన ఆత్మను, అంటే వినాశం లేని ఆత్మను నశింపజేయుటకు ఎవ్వరూ కూడా సమర్థుడు కాదు. అంటే ఎవరు దాన్ని నశింపజేసేలాగా చేయలేరు. ఎందుకంటే అర్జునుడు చెప్పారు కదా, వాళ్ళని నేను వధిస్తే అన్నారు కదా, కాబట్టి నువ్వు వాళ్ళని వధించలేవు అని చెప్తున్నారు. య ఏనం వేత్తి హంతారం యశ్చైనం మన్యతే హతం ఉభౌ తౌ న విజానీతో నాయం హంతి నహన్యతే. ఆత్మ ఇతరులను చంపును అని అనుకునేవాడు, ఆత్మ ఇతరులచే చంపబడేది అనుకునేవాడు, అంటే ఆత్మ ఇంకొకరిని చంపుతుందని కానీ, లేకపోతే ఆత్మ ఇంకొక ఆత్మతో చంపబడుతుంది అని అనుకునేవాళ్ళు ఇద్దరు కూడా అజ్ఞానులే. నిజానికి ఆత్మ ఎవరిని చంపదు, ఎవరి చేత కూడా చంపబడదు. నజాయతే మ్రియతే వా కదాచి నాయం భూత్వా భవితా వా న భూయః అజో నిత్య శాశ్వతోయం పురాణో నహన్యతే హన్యమానే శరీరే. ఆత్మకు ఎన్నడూ జననం గాని మరణం గాని లేదు. ఆత్మ జన్మింపలేదు, జన్మింపదు, జన్మింపబోదు. అది జన్మరహితము, నిత్యము, శాశ్వతము, పురాతనము. దేహము చంపబడినను అట్టి ఆత్మ చంపబడదు. అంటే ఆత్మ ఎక్కడో అంటే జన్మించింది మళ్ళీ మరణిస్తుంది అనుకోవడం మూర్ఖత్వం. అది జరగదు. ఆత్మ జన్మింపదు, జన్మింపబోదు. ఇంకా ముందు కూడా జన్మించడం అంటూ ఏమీ ఉండదు. దేహాలు జన్మిస్తూ ఉంటాయి, దాంట్లోకి ఆత్మ వస్తుంది, అంతేగాని ఆత్మ జన్మించదు. అది నిత్యమైనది, అందుకే సనాతనమైనది అని అంటున్నారు. నిత్య శాశ్వతోయం, నిత్యము ఉంటుంది, అది శాశ్వతమైనది. వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహాతి నరోపరాణి తథా శరీరాణి విహాయ జీర్ణాని అన్యాని సంయాతి నవాని దేహి. మనిషి చినిగిపోయిన పాత వస్త్రములను విడిచిపెట్టి కొత్త వస్త్రములను ధరించును, అదే విధముగా ఆత్మ కృషించిన శరీరాన్ని వదిలి కొత్త శరీరమును స్వీకరించును. శరీరం గురించి మనిషి ఎలా అయితే పాత వస్త్రాలు తీసేసి కొత్త వస్త్రాలు ధరిస్తాడో, మనం పాడైపోయిన బట్టలు తీసేసి కొత్తవి కొనుక్కుని వేసుకుంటూ ఉంటాం కదా, అట్లాగే ఆత్మ ఏం చేస్తుంది, పాడైపోయినవి కొంత అంటే ఆ ముసలివైపోయిన ఆ దేహాలని వదిలేసి
కొత్త శరీరాలని తీసుకుంటూ ఉంటుంది. మనం ఈ యొక్క పిక్చర్లో చూస్తే మీకు అర్థమవుతుంది అన్నమాట. ఇట్లా పుట్టడము, ఆ దేహము పుట్టడము, చిన్నపిల్లడిగా ఉండడము, పెరగడము, కొంతసేపు ఉండడము, తర్వాత మళ్ళీ ప్రత్యుత్పత్తి చేస్తుంది, తర్వాత మళ్ళీ ముసలిదైపోతుంది, తర్వాత నశిస్తుంది. అప్పుడు ఈ యొక్క ఆత్మ అనేది మళ్ళీ ఇంకొక దేహాన్ని తీసుకుంటూ ఉంటుంది. ఎలా అయితే బీచ్ అంటే సముద్రం ఒడ్డున మనం కూడా చిన్నప్పుడు ఏం చేస్తూ ఉంటాము, కాలు ఇట్లా పెట్టేసి దాంట్లో ఇసుక గూళ్ళు కడుతూ ఉంటాము. అలా వచ్చేసి వాటిని పడగొట్టేసి వెళ్ళిపోతూ ఉంటాయి. అయ్యో నాది ఇక్కడ అంటే అది శాశ్వతమైనది అని మనం బాధపడమన్నమాట. ఎందుకంటే అది సహజంగా జరిగిపోతూ ఉంటుంది. అలా వచ్చేసి ఆ యొక్క వాటిని పడవేసి వెళ్ళిపోతూ ఉంటుంది. నైనం ఛిందంతి శస్త్రాణి నైనం దహతి పావకః నచైనం క్లేదయంత్యాపో నశోషయతి మారుతః. ఆత్మ ఎట్టి ఆయుధముల చేతను ముక్కలుగా ఖండింపబడదు. అంటే ఆత్మని ఖండించే శస్త్రాలు అనేవి లేవు. అగ్నిచే దహింపబడదు, అగ్నిలో మాడిపోదన్నమాట ఆత్మ అనేది. నీటిచే తడుపబడదు. నీటిలో ఉన్నప్పుడు ఆత్మ అనేది తడవదు, దేహం తడుస్తుంది అంతే. వాయువుచే ఎండింపబడదు. అంటే అగ్నిలో కూడా ఆ దేహమే కాలిపోతుంది తప్ప ఆత్మకి ఏమీ కాదు. హరే కృష్ణ. చాలా మంది హ్యాండ్ రైజ్ చేశారు. ఏదైనా డౌట్స్ ఉంటే లాస్ట్లో చూడొచ్చు. అలాగే మీరు ఏదైనా శ్లోకాలు చదవాలి అనుకుంటే నెక్స్ట్ చాప్టర్స్లో ఎక్కడైనా చూద్దాము. ఎందుకంటే అలాగే మీరు శ్లోకాలు చదువుకోవాలనేప్పుడు కూడా మనకి తర్వాత కొన్ని క్లాసులు అనేవి ఉంటాయి. మీరందరూ కూడా వాటిల్లో జాయిన్ అయ్యి శ్లోకాలు కూడా చదవచ్చు. రాని వాళ్ళు ఎవరైనా ఉంటే నేర్చుకోవచ్చు. అలాగే మనకి ఇవాళ కూడా కొంత లేట్ అవుతుంది. ఈ 2వ అధ్యాయం కూడా చాలా పెద్దది కాబట్టి కొంచెం అర్థమయ్యేలాగా చెప్పడానికి ప్రయత్నం చేయాలి కాబట్టి కొంత టైం తీసుకుంటాము. తర్వాత రోజు నుంచి 3వ చాప్టర్ నుంచి మనకి టైంకే అయిపోతూ ఉండే కాబట్టి ఇవాళ ఒక రోజు కొంచెం సహనంగా వినడానికి ప్రయత్నం చేయండి. హరే కృష్ణ. జాతస్య హి ధ్రువో మృత్యు ధ్రువం జన్మ మృతస్య చ తస్మాద పరిహార్థేర్థే నత్వం శోచితుమర్హసి. ఇప్పుడు దాకా ఆయన చెప్తూ వచ్చారు, నువ్వు జాలి అవి అన్నావు కాబట్టి జాలి ఏమి అంటే నువ్వు వారి పైన ఉన్న ఆ తొడుగులు మాత్రమే తీసేస్తున్నావు, ఆత్మకి ఏమీ కాదు అని చెప్తూ వచ్చారు కదా. ఇంకా దాని గురించి చెప్తున్నారు. పుట్టినవాడికి అంటే ఆ దేహానికి మరణం తప్పదు, మరణించిన తర్వాత మళ్ళీ పుట్టుక తప్పదు, మళ్ళీ ఆ దేహం అనేది మళ్ళీ ఉత్పత్తి అవుతుంది. కావున అనివార్యమైన అంటే విచారించదగిన గురించిన విషయం గురించి నువ్వు శోకించవద్దు. ఇది నీ యొక్క ధర్మ నిర్వహణ నందు నువ్వు శోకించకూడదు అని చెప్పడం జరిగింది. దేహీ నిత్యమవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోచితుమర్హసి. ఓ భరతవంశీయుడా, దేహమందు వసించు దేహి ఎనడును చంపబడడు. కావున ఏ జీవిని గూర్చి నువ్వు దుఃఖించవలసిన అవసరం లేదు. ఒకవేళ నువ్వు నీ స్వధర్మమైన యుద్ధమును నిర్వహింపనిచో స్వధర్మమును నిర్లక్ష్యపరిచినందులకు నిశ్చయముగా పాపం అందుటయేగాక యోధుడుగా నీ కీర్తిని కూడా నువ్వు కోల్పోతావు. అందుకే ఇక్కడ తతస్వధర్మం కీర్తించ. నీ యొక్క స్వధర్మం, నువ్వు క్షత్రియుడివి, నువ్వు యుద్ధం చేయాలి. ఒకవేళ నువ్వు యుద్ధం చేయకుండా దీన్ని నిర్లక్ష్యపరిస్తే అప్పుడు నీకు పాపం వస్తుంది. ఆయన అడిగారు కదా పాపము వస్తుంది అని, కాబట్టి నీకు పాపం కూడా వస్తుంది. అకీర్తిం చాపి భూతాని కథ ఇష్యంతి తే వ్యయాం సంభావితస్య చ కీర్తి మరణాదతిరిచ్యతే. జనులు నీ అపకీర్తిని ఎల్లప్పుడూ చెప్పుకుంటారు. గౌరవం గలవానికి అపకీర్తి అన్నది మరణం కంటే కూడా దారుణమైనది. వాళ్ళు ఏమంటారు, అర్జునుడు ఆ యుద్ధరంగంలో ఉండి వెన్ను చూపి పారిపోయి వచ్చేసాడు యుద్ధం చేయలేక అని అందరూ కూడా నిన్ను నిందిస్తారనమాట. నీకు సామర్థ్యం లేదనుకుంటారు, నీకు చేత కాదు, భయంతో పిరికితనంతో నువ్వు పారిపోయావని అనుకుంటారు. కాబట్టి ఇంతకంటే నీకు బాధ కలిగించేది ఇంకేమన్నా ఉంటుందా ఓ అర్జున? ఎందుకంటే అపకీర్తి అనేది మరణం కంటే కూడా చాలా చాలా దారుణమైనది, దానికంటే కూడా బాధను కలిగిస్తూ ఉంటుంది అని చెప్పారు. కాబట్టి నువ్వు వీళ్ళందరినీ నువ్వు ఇక్కడ యుద్ధం చేయకపోయినా, యుద్ధంలో వీళ్ళందరినీ కూడా చంపకపోయినా కూడా నీకు ఆ ఆనందం, ఆ సుఖం అనేది ఉండదు. నీకు అపకీర్తి వల్ల నువ్వు ఎప్పుడు బాధపడుతూనే ఉంటావు అని చెప్తున్నారు. అతో వా ప్రాప్స్యసి స్వర్గం జిత్వా వా భోక్షసే మహిం తస్మాదుత్తిష్ట కౌంతేయ యుద్ధాయ కృత నిశ్చయః. ఓ కుంతి కుమార, ధర్మయుద్ధంలో మరణిస్తే స్వర్గం పొందుతావు. కాబట్టి క్షత్రియుడు ఏంటంటే ఎప్పుడైనా సరే ఆ యుద్ధంలో మరణిస్తే అతడు స్వర్గానికి వెళ్తాడు.
శత్రువులను జయిస్తే ఎలాగూ రాజ్యాలు వస్తాయి కాబట్టి రాజ్యభోగాలు అనుభవిస్తావు. అందువల్ల నువ్వు ఏదొచ్చినా కూడా ఇబ్బంది లేదు. నువ్వు కృతనిశ్చయంతో లేచి యుద్ధం చెయ్యి. నువ్వు యుద్ధంలో మరణించిన స్వర్గం, లేకపోతే గెలిస్తే సామ్రాట్లు అవుతారు. కాబట్టి నువ్వు దాని గురించి ఎక్కువగా ఆలోచించొద్దు అని. ఎలా అంటే మనం ఏదైనా ఒక ట్రైన్ జర్నీ చేస్తూ ఉన్నాం అనుకోండి, ఎవరు స్టేషన్ వచ్చినప్పుడు వాళ్ళు దిగి వెళ్ళిపోతూ ఉంటారు. వాళ్ళు వెళ్ళిపోయారు కదా అని మనం బాధపడే అవసరం లేదు. అలాగే మన గమ్యం అంటే మన స్టేషన్ వచ్చినప్పుడు కూడా మనం దిగి వెళ్ళిపోతూ ఉంటాము. సుఖదుఃఖే సమే కృత్వా లాభాలాభౌ జయాజయౌ తతో యుద్ధాయ యుజ్యస్వ నైవం పాపమవాప్స్యసి. సుఖదుఖములను గాని లాభ నష్టములను గాని జయాపజయములను గాని లెక్కింపక యుద్ధము కొరకే నీవు యుద్ధం చేయము. అట్లు చేయుటచే నీకు ఎప్పుడు కూడా పాపం కలగదు. ఆయన మరి వీళ్ళు పాపాత్ములై ఉండొచ్చు, వీళ్ళందరినీ చంపితే నాకు పాపం వస్తున్నారు కదా, కాబట్టి నీకు పాపం ఏమీ ఉండదు. నువ్వు ఈ సుఖదుఖాలైనా ఈ లాభ నష్టాలైనా ఇవన్నీ కూడా ద్వంద్వాలు. ఇటువంటి వాటిని విడిచిపెట్టి నువ్వు యుద్ధం చేయాలని చెప్తున్నారు. ఏషాతే భీతా సాంఖ్యే బుద్ధిర్యోగే త్విమాం శృణు బుద్ధ్యా యుక్తో యయా పార్థ కర్మబంధం ప్రహాస్యసి. ఇప్పటి వరకు ఈ జ్ఞానాన్ని నేను సాంఖ్యయోగము ద్వారా నీకు వివరించాను. సాంఖ్యం అంటే ఏంటంటే మన యొక్క దేహం అంటే ఏంటి, ఆ దేహం ఎలా నిర్మితం అవుతుంది, అలాగే ఆత్మ అంటే ఏంటి, దీన్ని సాంఖ్యయోగము అంటారు. ఇప్పుడు ఈ లాభాపేక్ష లేని కర్మ రూపంలో నేను విశదీకరిస్తాను విను ఓ పార్థ. ఇట్టి జ్ఞానంతో నీవు పనిచేసినప్పుడు ఈ యొక్క కర్మబంధనం నుండి మేము విముక్తి పొందగలవు అని. ఈయన కపిల దేవుడు అనమాట. ఈయన కూడా కృష్ణ భగవాన్ యొక్క అవతారం. ఈవిడ అతని యొక్క తల్లి దేవహూతి దేవి. ఆవిడకి ఈయన కూడా ఆ సాంఖ్యయోగాన్ని వివరిస్తారు. అది ఇక్కడ ఈ సాంఖ్యయోగం గురించి చెప్తున్నారు. ఇప్పుడు నుంచి ఆయన బుద్ధియోగం గురించి చెప్తున్నారు. నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. ఈ ప్రయత్నమునందు నష్టం గాని హాని గాని లేదు. ఈ మార్గమును కొద్దిగా ఆచరించిన దారుణమైన భయం నుండి మనిషిని రక్షించును. ఆయన అడిగారు కదా, నా స్వజనులు ఎవరైతే ఉన్నారో వాళ్ళని చంపలేను, పాపం వస్తుంది అన్నారు కదా. కాబట్టి నువ్వు పాపం అంటున్నావు, కాబట్టి మనం చేయవలసిన కార్యంలో ఎప్పుడు కూడా పాపం పుణ్యం చూసుకోకూడదు. మన ధర్మం ఏదైతే ఉందో దాన్ని నిర్వర్తించడానికి ప్రయత్నం చేస్తూ ఉండాలి. స్వల్పంగా మన ధర్మాన్ని మనం నిర్వర్తించినా కూడా త్రాయతే అంటే కాపాడుతుంది. దేని నుంచి? మాతో భయాత్, పెద్ద భయం నుంచి మనల్ని కాపాడుతుంది అని చెప్తున్నారు. ఎగ్జాంపుల్గా ఇక్కడ గజేంద్రుని ఇచ్చారు. గజేంద్రుడు ఇంతకుముందు ఒక రాజు అనమాట, ఒక గంధర్వుడు. ఆయన ఆ జన్మలో ఒక శాపం వల్ల ఏమవుతుంది, ఆయన ఇక్కడ గజేంద్రుడిగా ఉంటారు. అలాగే ఈ ముసలి కూడా ఆ యొక్క జలచరం కదా, అక్కడ నీళ్ళలో ఉన్నప్పుడు ఆయన తన యొక్క భార్యలతో క్రీడిస్తూ ఆటలాడుతూ అవి ఆడుతూ గజేంద్రుడు ఎప్పుడైతే చూసుకోకుండా ఇంకా అంటే లోపలికి దిగుతూ ఉంటాడో అప్పుడు ఈ ముసలి అనేది తన యొక్క కాల్ని పట్టేసుకుంటుంది అనమాట. అప్పుడు ఆయన చాలా సమయం ప్రయత్నం చేస్తాడు తనని కాపాడుకోవడానికి. కానీ ఎప్పుడైతే ఇంకా తన వల్ల కాదనుకుంటాడో అప్పుడు భగవంతుని కీర్తిస్తాడు. ఈ యొక్క జ్ఞానం ఎక్కడి నుంచి వస్తుంది, ఈ యొక్క బుద్ధి ఎక్కడి నుంచి వస్తుంది అంటే తన యొక్క పూర్వజన్మలో తను గొప్ప భక్తుడు అనమాట. కానీ ఒక శాపం వల్ల ఇక్కడ గజేంద్రుడిగా వచ్చాడు. కాబట్టి ఎప్పుడైతే ఆ బుద్ధి అనేది ఉందో అతను భగవంతుణ్ణి వేడుకుంటాడు. అప్పుడు భగవంతుడే వచ్చి అతన్ని కాపాడి తన యొక్క ధామానికి తీసుకెళ్తాడనమాట. అట్లాగే మనం హనుమంతుని చూస్తాము. హనుమంతుడు కూడా భగవంతుని యొక్క కార్యంలో సీతాదేవిని ఎప్పుడైతే రావణాసుడు అపహరించి తీసుకెళ్ళిపోయాడో, రాముడు వెతుకుతూ ఉన్నప్పుడు సీతాదేవి కోసం హనుమంతుడు లంకకి వెళ్తారు. అప్పుడు హనుమంతుని యొక్క తోకకు కూడా నిప్పు అంటిస్తారు. కానీ వాళ్ళంటించిన నిప్పుతోనే సగం లంక దహనం అనేది చేసి వచ్చేస్తాడు. అంటే ఆ లంకని సగం నాశనం చేసేస్తాడు అనమాట. చాలా మంది రాక్షసులు కూడా దాంట్లో చచ్చిపోతారు. మరి వాళ్ళందరినీ చంపిన దానివల్ల హనుమంతుడికి ఏమైనా పాపం అంటుకుందా అంటే లేదు. ఎందుకంటే అది భగవంతుని యొక్క కార్యం, అది ధర్మం. ఆ ధర్మాన్ని నిర్వర్తించడానికి తన యొక్క కర్తవ్యాన్ని నిర్వర్తించాడు హనుమంతుడు. అందుకే మనకేం చెప్తారంటే మనకి 3 రకాలైన కర్మలు అనేవి ఉంటాయి. ఆ 3 రకాలైన కర్మల గురించి మనం తెలుసుకోవాలి. ఒకటి కర్మ అంటే ఏంటంటే మనం చేసే
పనులకి, అంటే అది పాపం అవ్వచ్చు, పుణ్యం అవ్వచ్చు, వాటికి కర్మ ఫలితం అనేది ఉంటుందన్నమాట. అలాగే వికర్మ. వికర్మ అంటే ఏంటి? మనం శాస్త్రాలు ఏదైతే చెప్పబడలేదో, అంటే విరుద్ధమైన కర్మలు ఏవైతే ఉన్నాయో వాటిని చేయడం. ఎందుకు అంటే మనకి న్యూటన్ ఫిలాసఫీ కూడా ఉంది కదా, మనం ఏదైతే చేస్తామో దానికి ప్రతి చర్య అనేది ఉంటుంది. కాబట్టి కర్మ అయినా వికర్మ అయినా కర్మ బంధనం అనేది ఉంటుంది. అంటే మనం పాపం చేసినా పుణ్యం చేసినా దానికి బంధనం ఉంటుంది. కాబట్టి చెడు కర్మలు, ఈ వికర్మలు చేసినా కూడా మనకి కర్మ బంధనం అనేది ఉంటుంది. చాలామంది ఏమనుకుంటారంటే పాపం చేసాము కాబట్టి తర్వాత దానికి పుణ్యకార్యాలు చేస్తే ఆ పాపం అంతా నశించిపోతుంది అని అనుకుంటూ ఉంటారు. కానీ అలా కాదు. అకర్మ అంటే ఏంటి అంటే భగవంతుని కోసం మనం ఏదైనా కార్యం చేసాము అంటే దానికి కర్మ బంధనం అనేది ఉండదు. ఇందాక హనుమంతుడు ఎగ్జాంపుల్ చెప్పుకున్నాం కదా, కాబట్టి హనుమంతుడికి కర్మ బంధనం అనేది ఉండదు. అలాగే విభీషణుడు కూడా ఏంటి? శత్రుపక్షంలో ఉన్నాడు, రాక్షసుని యొక్క వంశంలో జన్మించిన వాడు. కానీ అతను ఏం చేశాడు? రావణుడి యొక్క సోదరుడే అయినప్పటికీ ఆ రాక్షస రాజుని వదిలిపెట్టేసి భగవంతుడు అంటే రాముడి యొక్క శిబిరానికి వచ్చాడు, శరణాగతి అయ్యాడు, దయచేసి దాసుడిగా చేర్చుకోండి అని అన్నాడు. నిజంగా చెప్పాలి అంటే ఆ దేశస్తులందరూ కూడా అతన్ని, అంటే ఆ రాక్షసు అంటే ఆ లంక వాసులు ఏమనుకుంటారు? అతను ద్రోహి, కులద్రోహి అని, లేకపోతే దేశద్రోహి అని ఇట్లా అంటారనమాట. కానీ ఎప్పుడైతే రాముడి దగ్గరకు వచ్చారు అక్కడ కూడా అతన్నేమి రాగానే తీసేసుకోరు. అప్పుడు జాంబవంతుడు వీళ్ళందరూ కూడా చెప్తారు, మిగిలిన వాళ్ళందరూ కూడా అతను శత్రువు దగ్గర నుంచి వచ్చాడు, శత్రువు యొక్క తమ్ముడు, మన యొక్క రహస్యాలన్నింటినీ కూడా అక్కడికి తీసుకెళ్ళి అక్కడ చెప్పేస్తాడు, వద్దు ఇతన్ని చేర్చుకోవద్దు అని చెప్తారు. కానీ రాముడు ఏం చెప్తారంటే నా శరణాగతికి వచ్చిన వాళ్ళు ఎవరైనా సరే నేను వాళ్ళని వదిలిపెట్టను. ఆఖరికి రావణుడే వచ్చి నన్ను శరణు అని వేడుకుంటే నేను అతన్ని కూడా మన్నిస్తానని చెప్తారనమాట. ఇలా భగవంతుని యొక్క కార్యంలో చిన్న ప్రయత్నం చేసినా కూడా అది పెద్ద భయం నుంచి రక్షిస్తుంది. ఎలా అంటే విభీషణుడు కూడా అటువైపు ఉంటే అటువైపు యుద్ధం చేస్తూ భగవంతునికి ఎగనిస్ట్గా యుద్ధం చేయాల్సి వచ్చేది. కానీ అతను ధర్మం వైపు నిలిచి అతను ఈ పక్కకు వచ్చి వీళ్ళ వైపు ఉంటూ యుద్ధం చేశాడు అనమాట. ఇంకా మనం ఇక్కడ ఒక ఎగ్జాంపుల్ చూస్తే మన యొక్క ఉద్దేశం ఏంటి? భౌతికంగా మనం ఎంతో ధనాన్ని సంపాదించవచ్చు, ఎంతో గౌరవాన్ని సంపాదించవచ్చు, లేకపోతే భౌతికమైన విద్యని సంపాదించవచ్చు. కానీ ఎప్పుడైతే ఈ యొక్క శరీరం అనేది నశిస్తుందో అప్పుడు మన యొక్క బ్యాంక్ బ్యాలెన్స్ కానీ, మన యొక్క పిహెచ్డి సర్టిఫికేట్లు కానీ ఇవన్నీ కూడా నశించిపోయినట్లే. ఎందుకంటే నెక్స్ట్ ఎప్పుడైతే మళ్ళీ దేహం తీసుకుంటామో అప్పుడు మళ్ళీ ఫస్ట్ నుంచి స్టార్ట్ చేయాల్సిందే. కానీ ధర్మ కార్యాలు ఎప్పుడైతే మనం చేస్తామో అప్పుడు ఏమవుతుంది? మన యొక్క నెక్స్ట్ లైఫ్ మనం అక్కడి నుంచి స్టార్ట్ చేస్తాం. అంటే మనం ఎప్పుడైతే బుద్ధిని ఉపయోగించి భగవంతుని యొక్క కార్యాలు, ఇందాక చెప్పుకున్నాం కదా అకర్మలు, అటువంటి కార్యాల్లో మనం నెలకొంటాము. మనం ఒక 50% చేసినా కానీ నెక్స్ట్ లైఫ్లో ఏమవుతుంది? మనం 51 నుంచి స్టార్ట్ చేస్తాం అనమాట. అంటే మళ్ళీ మొదటి నుంచి చేయవసరం లేదు, మనము అక్కడి నుంచే స్టార్ట్ చేస్తాము. అందుకే ది గ్రేట్ అలెగ్జాండర్ ఉంటారు కదా, అతను కూడా ఎప్పుడైతే తన శరీరాన్ని వదిలే సమయంలో అతని యొక్క సైనికులకు చెప్తారంట, నేను మరణించిన తర్వాత నా దేహాన్ని ఆ చెక్కపెట్టిలో పెట్టినప్పుడు నా 2 చేతులు కూడా ఇట్లా బయటికి పెట్టి వాటికి హోల్స్ పెట్టి ఉంచండి, నేను ఇట్లా బయటికి చేతులు పెట్టే విధంగా అంటారనమాట. ఎందుకు అంటే దాంట్లో మనం మనీ వేస్తూ ఉంటాం కదా, శవం మీద కూడా మనం దేహం మీద మనీ వేస్తూ ఉంటాం, డబ్బులు అనేవి వేస్తూ ఉంటాం. కానీ అలెగ్జాండర్ కూడా అలాగే అతని దేహంని ఇట్లా పెట్టినప్పుడు అతని మీద అంటే ఎంత ధనం వేసినా కూడా ఒక్క నోటు కానీ ఒక కాయిన్ కానీ ఆయన యొక్క చేతితో నిలబడలా, మొత్తం కూడా పడిపోయినాయి అనమాట. కాబట్టి మనం ఎంత ఈ భౌతికంగా ఎంత సంపాదించుకున్నా కూడా ఏమి మిగలవు అని చెప్తారు. అందుకే మనం ఏం తెలుసుకోవాలి? అతాతో బ్రహ్మ జిజ్ఞాస. మనం ఇక్కడికి ఎందుకు వచ్చాము, నేను ఎవరిని, నేను మళ్ళీ ఎక్కడికి వెళ్ళాలి, ఎక్కడి నుంచి వచ్చాను, ఇది తెలుసుకోవాలి. అందుకే జన్మ, మృత్యు, జర, వ్యాధి ఇవి ఉంటాయి. వాటిని మనం అక్కడి నుంచి వీటి నుంచి మనం ఎలా బయటపడాలి అనేది చూడాలన్నమాట. ఇంకా అర్జునుడు అడిగారు కదా అనిశ్చితి, నేనేం చేయాలో తెలుసుకోలేకపోతున్నాను అనే దానికి ఇక్కడ భగవంతుడు చెప్తున్నారు, వ్యవసాయాత్మిక బుద్ధి ఏకే హకురు నందన బహుశాఖాహ్యనంతాశ్చ బుద్ధయో వ్యవసాయినాం. ఓ కురువంశస్థుడా, ఈ మార్గమున ఉన్న వారి బుద్ధి స్థిరంగా ఉంటుంది. ఏ మార్గమున? ఈ యొక్క ధర్మ మార్గమున, బుద్ధిని ఉపయోగించి ఎవరైతే ధర్మ మార్గంలో ఉంటారో వాళ్ళ యొక్క బుద్ధి స్థిరంగా ఉంటుంది. వారి లక్ష్యం ఒక్కటే, కానీ స్థిరంగా లేని వారి బుద్ధి పరిపరి విధాలా ఉంటుంది.
అంటే అర్జునుడు అడిగారు కదా, అనిశ్చయంగా ఉన్నాను, నేను ఏం చేయాలో తెలియట్లేదు అంటున్నారు కాబట్టి నువ్వు నీ యొక్క స్థిరంగా ఉండు, లక్ష్యాన్ని స్థిరంగా ఆ, పెట్టుకో అని చెప్తున్నారు. దాన్ని వ్యవసాయాత్మిక బుద్ధి అంటారనమాట. అర్జునుడికి ముందు నుంచి కూడా చాలా స్పష్టమైన అవగాహన అనేది ఉంటుంది. ఎక్కడ అతడు చలించడు. ఎలా అయితే ద్రోణాచార్య చెప్తారు కదా, ఒక్కొక్కరు శిష్యుడిని పిలిచి నీకు అక్కడ ఏం కనపడుతుంది అంటే ఒక్కొక్కళ్ళు ఏమో చెట్టు కనపడుతుందని, ఇంకొకళ్ళు ఏమో చాలా అంటే కొమ్మ కనపడుతుంది, ఆకులు కనపడుతుంది ఇట్లా చెప్తారు. కొంతమంది ఏమో పక్షి కనపడుతుంది అంటారు. కానీ అర్జునుడు మాత్రం ఆ చెట్టు మీద ఉన్న పక్షి యొక్క కన్ను కనపడుతుందని చెప్తాడనమాట. అంటే అతని యొక్క లక్ష్యం అనేది అంత సూటిగా ఉంటుంది. దాన్ని ఛేదించమనగానే బాణం వేసి ఛేదించగలుగుతారు. కాబట్టి అలాగే ద్రౌపది స్వయంవరంలో కూడా పైన చేప తిరుగుతూ ఉంటుంది, కింద నీటిలో చూసి దాన్ని కింద చూస్తూ పైకి కొట్టాలన్నమాట ఆ బాణంతో. అది కూడా సాధించగలుగుతారు. ఇందాక కూడా చెప్పుకున్నాం, శివుని దగ్గర నుంచి ఆయన పాశుపతాస్త్రాన్ని పొందగలిగారు. అంత గొప్ప వీరుడు, అంత సూటి లక్ష్యం అనేది కలిగిన వాడనమాట. కానీ ఎప్పుడైతే బహుశాఖ హెనంతాశ్చ అంటే మనకి చాలా బహుశాఖ అంటే చాలా హెనంతాశ్చ అంటే ఎప్పుడైతే బహుశాఖలుగా మన బుద్ధి విస్తరించి ఉంటుందో, కొన్నాళ్ళు అది చేద్దాం కొన్నాళ్ళు ఇచ్చేద్దామని మన బుద్ధి పరిపరి విధాల అటు ఇటు వెళ్ళిపోతూ ఉంటుందో, అప్పుడు సరైన లక్ష్యం మీద ఆ గురి అనేది ఉండదన్నమాట. అట్లా ఉండవద్దు. నువ్వు వ్యవసాయాత్మిక బుద్ధి అంటే నువ్వు స్థిరమైన లక్ష్యాన్ని కలిగి ఉండు ఓ కురునందన, ఓ అర్జున అని చెప్తున్నారు. ఇంకా అర్జునుడు అడిగారు కదా, ఈ కుల ధర్మాలు ఇవన్నీ కూడా నాశనం అవుతాయని. దానికి ఇక్కడ చెప్తున్నారు, యామిమాం పుష్పితాం వాచం ప్రవదంతి విపశ్చితః వేదవాదరతః పార్థ నాన్యదస్తి వాదినః కామాత్మాన స్వర్గపర జన్మ కర్మ ఫలప్రదాం క్రియా విశేష బహుళాం భోగైశ్వర్య గతిం ప్రతి. అల్పజ్ఞులు ఎవరైతే ఉన్నారో వాళ్ళు ఏం ఆలోచిస్తారు? స్వర్గలోక ప్రాప్తి, ఉత్తమ జన్మ, అధికారము, వీటిని పొందడానికి కామ్యకర్మలని ఉపదేశించే ఆ వేదాలలో మృదు మధురమైన వాక్కులచే ఆకర్షించబడతారు. ఇంద్రియ తృప్తిని మరియు సంపన్నమైన జీవితంను కోరువారగుటచే అట్టివారు దానికి మించింది ఇంకొకటి లేదు అని అనుకుంటారు. అంటే స్వర్గమే, ఇంకా దానిపైన ఏమీ లేదని అనుకుంటారనమాట. కానీ భోగైశ్వర్య ప్రసక్తానాం తయా పహుత చేతసాం వ్యవసాయాత్మిక బుద్ధి సమాధౌన విధీయతే. భోగానుభవము మరియు లౌకిక సంపదలకు ఆకర్షితులై వాటిచే మోహపరవశులకు వారి మనసునందు భగవానుని భక్తియుక్త సేవను గురించిన స్థిర నిశ్చయం కలుగనే కలగదు. అటువంటి వారికి స్థిరమైన నిశ్చయం కలగదు. త్రైగుణ్య విషయా వేద నిస్త్రైగుణ్యో భవార్జున నిర్ద్వంద్వో నిత్య సత్వస్థో నిర్యోగక్షేమ ఆత్మవాన్. మరి ఆ వేదాలు ముఖ్యంగా త్రిగుణాలకు సంబంధించిన విషయాలను గురించి చర్చిస్తాయి ఓ అర్జున. అంటే అర్జునుడు అంటే మరి ఆ వర్ణ సంకరము, ఈ పిండోత క్రియలు ఆగిపోతాయి. ఇవన్నీ కూడా ఏంటంటే వేదాల్లో ఉంటాయి. ఆ సంస్కారాలు అనేవి మనిషికి సంస్కారాలు అనేవి ఉంటాయి. మొదటి సంస్కారం ఏంటంటే గర్భాధాన సంస్కారం. అలా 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 అన్ని సంస్కారాలు ఉంటాయి. లాస్ట్కి దహన సంస్కారం, అంతిమ సంస్కారం. ఇవి అన్నీ కూడా పెద్దలు నేర్పిస్తారు. ఇవన్నీ కూడా అర్జునుడు ఇందాక మొదటి అధ్యాయంలో చెప్పడం జరిగింది. వారిని వధిస్తే అని చెప్పారు కదా. కాబట్టి అందుకు ఇక్కడ భగవంతుడు చెప్తున్నాడు, ఓ అర్జున, నీవు ఈ త్రిగుణాలకి అతీతుడవై ద్వంద్వముల నుండి మరియు యోగక్షేమముల నుండి చింతల నుండి వాటిని విడిచిపెట్టి నువ్వు ఆత్మయందు స్థిరుడవు అవ్వాలి అని. అందుకే శంకరాచార్య వారు కూడా చెప్తారు, వేదాలు ఉపనిషత్తుల యొక్క సారం ఏంటి? భగవద్గీత. భజ గోవిందం భజ గోవిందం గోవిందం భజ మూఢమతే అని చెప్తూ అందులో చెప్తారు, భగవద్గీత భగవద్గీత గంగాజల లవ కణికాపీత అని. అంటే భగవద్గీత గంగాజలం లాగా చాలా ప్యూర్గా అని దీంట్లో నుంచి మనం చాలా తెలుసుకోవాలి. అంటే అన్ని వేదాల సారం, ఉపనిషత్తుల సారం కూడా భగవద్గీత అని చెప్పడం జరుగుతుంది. కాబట్టి ఆ వేదాల సారం ఏంటి? భగవంతుణ్ణి తెలుసుకోవడం అనేది నువ్వు ముందు అది తెలుసుకోవాలి. కానీ నువ్వు కుటుంబ సాంప్రదాయాల్లో నువ్వు బందీ అవ్వద్దు అని ఆయన అడిగిన ఆ వర్ణ సంకరము అటువంటి ప్రశ్నకి జవాబుగా ఇక్కడ చెప్పడం జరిగింది. ఒక రకంగా చెప్పాలంటే ఆయన అడిగిన అన్ని ప్రశ్నలకి కూడా ఒక్కొక్కటి ఆన్సర్ ఇస్తూ వచ్చారు. యావానర్థవదపానే సర్వత సంప్లుతోదకే తావాన్ సర్వేషు వేదేషు బ్రాహ్మణస్య విజానతః. చిన్న నూతి వలన కలుగు ప్రయోజనములన్నీ శీఘ్రమే పెద్ద జలాశయములందరి జలములచే సిద్ధించినట్లు ఈ వేదముల సమస్త ప్రయోజనములు వాని అంతరార్థం గ్రహించిన వారికి సిద్ధించును. అంటే చిన్న చిన్న నూతులు ఉన్నాయి అనుకోండి,
మనం వాటిలో నుంచి దొరికిన ఒక నూతినేమో బట్టలు ఉతకడానికి, ఒక దాన్నేమో స్నానాలు చేయడానికి, లేకపోతే పశువులని తోమడానికి, ఇట్లా చాలా చాలా పనులనే ఉంటూ ఉంటాయి. కానీ మన దగ్గరలో ఒక పెద్ద జలాశయం ఉందనుకోండి, ఆ జలాశయం ద్వారా మనకి అన్ని వసతులు, అంటే అన్ని యొక్క పనులు కూడా జరిగిపోతాయి. కాబట్టి ఈ వేదాల యొక్క సమస్త ప్రయోజనం ఏంటి? వాటిని ఎవరైతే ఆ అంతర్ధానాన్ని, అంటే అంతరంగా ఉన్న అర్థాన్ని గ్రహించారో వాళ్ళకి అర్థమవుతుంది, వాళ్ళు తెలుసుకోగలుగుతారు. అదేంటి అంటే వేదాంత కృద్వేద వేదశ్చ సర్వై రహమేవ వేద్యో వేదాంత కృద్వేద విదేవచాహం. అంటే వేదాలు తెలిసినవాడు, వేదాలు చెప్పినవాడు కూడా, వేదాలు ఎవరి నుంచి వచ్చాయంటే భగవంతుడి నుంచి. కాబట్టి మనం భగవంతుని తెలుసుకుంటే ఆ వేదాల యొక్క సారం ఆటోమేటిక్గా మనకి అర్థమైపోతుంది. కాబట్టి నువ్వు ఆ వేదాలలో ఉన్న మృదు మధురమైన వాక్కులకి నువ్వు బందీవి కావద్దు అని చెప్తున్నారు. కాబట్టి ఇక్కడతో ఒక రకంగా చెప్పాలంటే అర్జునుడు అడిగిన ప్రశ్నకి సమాధానం చెప్పేశారు, కానీ వీటిని ఇంకా వివరిస్తూ చెప్తున్నారు. కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మఫలహేతుర్భూః మాతే సంగోస్త్వ కర్మణి. నువ్వు నీ విద్యుక్త ధర్మమును ఆచరించుట యందే నీకు అధికారం కలదు, కానీ ఆ కర్మ ఫలములందు కాదు. కర్మఫలములకు నువ్వు కారణము అని ఎప్పుడూ అనుకోవద్దు. అలాగే చేయవలసిన కర్మలు నువ్వు మానవద్దు, ఆ మానుటలో నువ్వు ఆసక్తుడవు అవ్వద్దు అని చెప్తున్నారు. ఓ పార్థ, మనోకల్పితములైన ఇంద్రియ తృప్తిని కలిగించు సర్వ విధములైన కోరికలను మానవుడు ఎప్పుడు త్యజించునో, మరియు ఆ విధంగా శుద్ధిపడిన మనసు ఎప్పుడు ఆత్మయందు తృప్తి నొందునో అప్పుడు అతడు స్థితప్రజ్ఞుడు అని చెప్పబడతాడు. మరి దానికి ఎగ్జాంపుల్ ఏంటి? తాబేలు. యథా సంహరతే చాయం కూర్మోంగానీవ సర్వశః ఇంద్రియాణీంద్రియార్థేభ్యః తస్య ప్రజ్ఞ ప్రతిష్ఠిత. తాబేలు తన అవయవాలను చిప్ప లోపలికి ఎలా ముడుచుకుంటుందో, అలాగే సర్వ విధాల విషయ సుఖాల నుండి ఇంద్రియాలను మళ్లించిన వాడు స్థితప్రజ్ఞుడవుతాడు. ఏదైతే తాబేలు తన అవయవాలు లోపల ఉంటాయి, పైన ఈ ఇది కుండ లాంటిది గట్టిగా ఉంటుంది అనమాట, చాలా గట్టిగా ఉంటుంది. దానికి ఏదైనా అపాయం వచ్చినప్పుడు ఏం చేస్తుందంటే ఆ ఇంద్రియాలన్నింటినీ కూడా లోపలికి ముడిచేసుకుని ఈ బాగా బలంగా ఉన్న దాన్ని పైన ఉంచుతుంది. దానివల్ల ఏమవుతుందంటే దానికి ఎటువంటి అపాయము కూడా కలగదు. ఒక్క నిమిషం. హరే కృష్ణ. హరే కృష్ణ. కాబట్టి మన యొక్క ఇంద్రియ భోగ కాంక్ష అనేది ఇట్లాగే ఉంటుందన్నమాట. కాబట్టి ఎప్పుడైతే మనం దానివల్ల కిందకి పడిపోతూ ఉంటాము, పతనం చెందుతూ ఉంటాము, కాబట్టి మనం దాన్ని కోరుకోవద్దు అని అంటున్నారు. ఎలా అంటే ఒక తాబేలు తనకి ఏదైనా ఇబ్బంది వచ్చిందంటే ఎలా అయితే తన అవయవాలని లోపలికి ముడిచేసుకుంటుందో, అలాగే మనకేదన్నా ఈ ఇంద్రియ సుఖం, ఇంద్రియ భోగం అనే ఇటువంటి ప్రమాదం అనేది తలెత్తినప్పుడు మనం కూడా మన యొక్క అవయవాలని లోపల దాచుకోవాలి. ఎప్పుడైతే వాటి అవసరం అనేది ఉంటుందో అప్పుడు మనం దాన్ని బయటకు తీయాలి. అలాగే మనం కూడా ఏం చేయాలి? మన ఇంద్రియాలని కంట్రోల్లో ఉంచుకోవాలని చెప్తున్నారు. అప్పుడు అటువంటి వాళ్ళకి, ఇలా ఎవరైతే ఆ స్థితప్రజ్ఞుల్లాగా ఉంటారో అప్పుడు వాళ్ళకి నిజమైన జ్ఞానం అనేది వస్తుంది అని చెప్తున్నారు. విషయా వినివర్తంతే నిరాహారస్య దేహినః రసవర్జ్యం రసోప్యస్య పరం దృష్ట్వా నివర్తతే. మరి మన యొక్క ఇంద్రియాలను ఎలా మనం వినియోగించాలి అనేది ఇక్కడ చెప్తున్నారు. దేహదారి ఇంద్రియ భోగముల నుండి నిగ్రహించినప్పటికీ ఇంద్రియ వస్తువుల రుచి మిగిలే ఉంటుంది. కానీ అధిక అభిరుచిని అనుభవించడం ద్వారా అలాంటి కలాపాలను విడిచి అతను చైతన్యంలో స్థిరపడతాడు. అంటే అల్పమైన ఇంద్రియ కోరికలు ఏవైతే ఉన్నాయో వాటిని విడిచిపెట్టి మనము ఉన్నతమైన వాటిని తీసుకోవడానికి ప్రయత్నం చేస్తూ ఉండాలి. అంటే మన జీవితానికి ఒక లక్ష్యం అంటూ ఉండాలి. నేను జీవితంలో ఎలా ఉన్నతంగా జీవించగలను అనేది ఆలోచించాలి. అప్పుడు మనం అల్పమైన వాటిని విడిచిపెట్టి సమాజానికి, ధర్మానికి సహాయం చేయగలిగే కార్యాలని చేసే కార్యాలను చేస్తూ ఉండాలన్నమాట. అలాగే మనం చూస్తే చిన్నప్పుడు మనం ఏంటంటే ఒక సైకిల్ అనేది ఉంటుంది. సైకిల్ ఉంటే చాలు అనుకుంటాము. తర్వాత ఏమవుతుంది? మనం బైక్ కొనాలనుకుంటాము. అంటే సైకిల్ కంటే ఉన్నతమైనది బైక్, తర్వాత దానికంటే ఉన్నతమైనది కారు, ఇట్లా ఇంకొంచెం గొప్పది, ఇట్లా ఆలోచిస్తూ ఉంటాం కదా. అంటే ఉన్నతమైన దాన్ని మనం పొందాలని చూస్తూ ఉంటాము.
అలాగే అల్పమైనది ఏదైతే ఉందో అటువంటి దాన్ని విడిచిపెడుతూ గొప్ప కార్య అంటే గొప్పది ఏదైతే ఉందో అంటే ఉన్నతమైనది దాన్ని మనం తీసుకోవడానికి ప్రయత్నం చేస్తూ ఉండాలి. అంటే మనం ఇలా కూడా మన యొక్క నోరు ఉంది అంటే నాలుక, దాన్ని కూడా భగవంతుని యొక్క ప్రసాదం తీసుకోవడానికి ప్రయత్నం చేస్తూ ఉండొచ్చు. చేతులు ఉన్నాయి, వాటితో అల్పమైన కార్యాలు చేసేది అంటే ఏదైనా వికర్మని చెప్పుకున్నది ఇందాకంటే శాస్త్రాలు చెప్పబడిన కార్యాలు ఏవైతే ఉన్నాయో అటువంటి కర్మలు చేసే కంటే కూడా ఆ యొక్క చేతులతో మనం భగవంతుని యొక్క కార్యాల్లో చేయడానికి నిమగ్నం అవ్వచ్చు. ఇట్లా ఏదైనా కూడా ఉన్నతమైన కార్యాలు చేయడానికి ప్రయత్నం చేస్తూ ఉండొచ్చు. యతతో హ్యాపి కౌంతేయ పురుషస్య విపశ్చితః ఇంద్రియాణి ప్రమాథీని హరంతి ప్రసభం మనః. ఇంద్రియాలు ఎంత బలవంతము మరియు దృఢమైనవంటే వాటిని నిగ్రహించడానికి యత్నించే యుక్త అయుక్త జ్ఞానం గల పండితుని అటువంటి మనస్సును కూడా అవి బలవంతంగా హరించి వేస్తాయి. అంటే గొప్ప గొప్ప వాళ్ళను కూడా ఈ ఇంద్రియాలు హరించి వేస్తాయి, వాళ్ళ యొక్క నిగ్రహాన్ని కూడా. అంటే కళ్ళు, చెవులు, ముక్కు, నాలుక, చర్మం, ఇవి ఒక 6 ఇంద్రియాలు. అంటే గుర్రాల్లాగా అనుకుంటే మనసు వీటిపైన ఉంటుంది, పగ్గాలు, బుద్ధి ఉంటుంది, ఆ రథాన్ని నడిపేవాడు అనమాట. కానీ ఇంద్రియాలు ఏంటంటే ఎటువంటి అటు గుర్రాలు లాక్కెళ్ళిపోతూ ఉంటాయి. కాబట్టి ఆ కళ్యాలతో వాటిని కంట్రోల్ చేయడానికి ప్రయత్నం చేస్తూ ఉండాలి. తాని సర్వాణి సంయమ్య యుక్త ఆసీత మత్పరః వశే హి యస్యేంద్రియాణి తస్య ప్రజ్ఞా ప్రతిష్ఠిత. వాళ్ళ యొక్క ఇంద్రియములను వశం నందుంచుకొని మనసుని నాయందే ఎల్లప్పుడూ లగ్నం చేయి మనిషి స్థితప్రజ్ఞుడు అనబడతాడు. కాబట్టి మనం ఆ ఇంద్రియాలని అల్పమైన కార్యాల నుంచి మెల్లమెల్లగా విరమించుకుంటూ, అది చాలా కష్టమే, ఎందుకంటే మనం ఈ యొక్క లౌకికమైన విధానాల్లో ఉంటూ ఉండొచ్చు. మెల్లమెల్లగా అయినా కూడా మనం సాధ్యం అవుతుంది అనేది తెలుసుకుంటాం. ధ్యాయతో విషయాన్ పుంసః సంగస్తేషుపజాయతే సంగాత్ సంజాయతే కామః కామాత్ క్రోధోభిజాయతే. ఎప్పుడు ఇంద్రియ విషయాల గురించి ఆలోచించే వాడికి వాటి మీద ఆసక్తి పెరుగుతుంది. ఆసక్తి వల్ల కోరికలు పుడతాయి, కోరికల నుండి కోపం కలుగుతుంది. ఇక్కడ మనం ఈ 62, 63 శ్లోకాల్లో పతనానికి 8 స్టేజెస్ అనేది చూస్తామన్నమాట. ఇక్కడ చూడొచ్చు, అతను ఒక ఆమె గురించి చూస్తూ ఉన్నాడు, తర్వాత ఆమెని పొందాలని అనుకుంటాడు, ఆమెతో రమించాలని అనుకుంటాడు. ఇది ఎప్పుడైతే జరగదో అంటే ధ్యాయతో విషయాన్ పుంసః, ఎప్పుడైతే అతనికి ఆ కోరిక అనేది మొదలవుతుంది అప్పుడు దాన్ని ఎక్కువగా ఆ విషయం గురించి ఆలోచిస్తూ ఉంటాడు. సంగాత్ సంజాయతే కామః, ఎప్పుడైతే ఆమెని కావాలని కోరుకుంటూ ఉంటాడు. మనం ఇంకొక ఎగ్జాంపుల్ కూడా చూడొచ్చు, ఏదైనా సిగరెట్ కానీ డ్రగ్స్ కానీ వీటి గురించి కూడా, మద్యం కానీ ఎక్కువగా వాటి గురించి ఆలోచిస్తూ ఉంటే వాటి మీద విషయ వాంఛ కలిగిపోయి వాటిని కూడా మనం పొందాలని వాటి మీద కోరిక పెరిగిపోవడం, ఇట్లా అది దొరుకుతూ ఉంటే ఆ కామం అనేది తీరుతూ ఉంటుంది. ఇక్కడ కూడా అతను ఏంటంటే ఆమెని పొందాలనుకున్నాడు, ఆమె దొరికినప్పుడు అతను అలాగే పొందినట్లుగా ఫీల్ అయ్యి హ్యాపీగా అంటే ఏదో ఆ సుఖాన్ని సంతోషం అనుకుంటాడు. కానీ ఎప్పుడైతే ఇంకా అతను ఆమె అంటే అతను అడిగిందల్లా ఇవ్వట్లేదు, లేకపోతే మనకి ఎప్పుడు కూడా వ్యసనం అనేది ఏదైతే ఉందో అది ఎప్పుడు దొరకట్లేదో అప్పుడు కామాత్ క్రోధోభిజాయతే, అప్పుడు అది క్రోధంగా పరిణమిస్తుంది అనమాట. క్రోధాద్భవతి సమ్మోహ సమ్మోహాత్ స్మృతి విభ్రమ స్మృతి భ్రంశాత్ బుద్ధినాశో బుద్ధినాశాత్ ప్రణశ్యతి. క్రోధాద్భవతి సమ్మోహ అంటే ఆ కోపం మూలంగా అధికంగా మోహం కలుగుతూ ఉంటుంది. అంటే నేను కావాలనుకున్నాను, నాకు అది దక్కట్లేదు అన్నప్పుడు ఇంకా ఇంకా కోపం అనేది పెరిగిపోయి అది ఇంకా పెద్దగా మోహంగా కలుగుతుంది. మోహం వల్ల జ్ఞాపక శక్తి భ్రమిస్తుంది అనమాట. ఆ జ్ఞాపక శక్తి అనేది నశిస్తుంది. దాన్ని ఏమన్నారు, స్మృతి భ్రంశాత్ బుద్ధినాశ. దానివల్ల జ్ఞాపక శక్తి భ్రమించడం వల్ల బుద్ధి నశిస్తుంది. బుద్ధినాశాత్ ప్రణశ్యతి, ఆ బుద్ధి ఎప్పుడైతే నశిస్తుందో అక్కడి నుంచి మనం పతనం చెందుతాము. కాబట్టి ఎప్పుడైతే మనకి ఆ కోరిక అనేది స్టార్టింగ్లో కలుగుతుందో దాన్ని అప్పుడే మనం కట్ చేసుకోవాలి. లేకపోతే అది మెల్లమెల్లగా కోపం నుంచి క్రోధానికి, క్రోధం నుంచి అతి భ్రమించడానికి, తర్వాత బుద్ధి నశించడానికి, మనం పతనం చెందడానికి కారకమవుతుంది. కాబట్టి మనం మొదటి దశలోనే అది మంచిదా కాదా అనేది మనం చూసుకుని దాన్ని ఆ ఇంద్రియ భోగానికి దూరంగా ఉండాలి. ఆ ఇంద్రియ లాలసని మనం మొదటి దశలోనే తుంచివేయాలి. అప్పుడు మనం పతనం చెందకుండా ఉంటాము. రాగద్వేష విముక్తైస్తు విషయానింద్రియైశ్చరన్ ఆత్మవశ్యైర్విధేయాత్మ ప్రసాదమది గచ్చతి. కానీ సమస్త రాగద్వేషాలు అంటే రాగము ద్వేషము ఈ ద్వంద్వాల నుండి విడిపడిన వాడు
మరియు నియమ నిబంధనలను పాటించడం ద్వారా తన ఇంద్రియాలను నియంత్రించగలవాడు అయిన మనిషి భగవాను యొక్క పూర్తి అనుగ్రహాన్ని పొందగలడు. ఇంకా కృష్ణ భక్తి భావనలో అంటే భగవానునితో సంబంధము లేని వానికి దివ్యమైన బుద్ధి కానీ స్థిరమైన మనసు కానీ ఉండదు. ఇందా చెప్పుకున్నాం కదా, ఇంద్రియాలు అటు ఇటు లాగేసుకుంటూ వెళ్ళిపోతూ ఉంటాయి అన్నమాట. ఇప్పుడు భగవంతునితో మన సంబంధంలో లేకపోతే అవి లేనిదే శాంతికి అవకాశమే లేదు. మరి ఆ బుద్ధి కానీ స్థిరమైన మనసు కానీ లేకపోతే మనకి శాంతి దక్కే అవకాశమే ఉండదు. మనకి శాంతి అనేది లభించదు. మరి శాంతి లేకపోతే సుఖం ఎట్లా ఉంటుంది? ఇంద్రియాణం హి చరతాం యన్మనోను విధీయతే తదస్య హరతి ప్రజ్ఞాం వాయుర్నావమివాంభసి. బలమైన గాలి నీటిలోని నావను దాని దిశ నుండి పక్కకు నెట్టివేసినట్లుగా ఏ ఒక్క ఇంద్రియం పైన కానీ మనం మనస్సు కేంద్రీకృతమైతే అది మనిషి యొక్క బుద్ధిని హరించి వేస్తుంది. ఎప్పుడైతే ఈ సముద్రంలో ఎప్పుడైతే ఆ నావ వెళ్తూ ఉంటుందో విపరీతమైన గాలి వేస్తే ఆ నీటిలో నావ పక్కకి వెళ్ళిపోతుంది అనమాట. అలాగే మనకు కూడా ఈ ఇంద్రియాలు ఏ ఒక్క ఇంద్రియాన్నైనా కానీ మనం కంట్రోల్ చేయలేకపోతే అప్పుడు అది ఆ మనసు కేంద్రీకం అవుతుంది కదా ఆ యొక్క కోరిక మీద. అప్పుడు దాని ద్వారా ఏమవుతుంది, ఆ బుద్ధి నశిస్తుంది. ఎలా అయితే ఆ నావ పక్కకి నెట్టివేయబడుతూ ఉంటుందో అలల మధ్యలో, అట్లా మన యొక్క బుద్ధి కూడా అటు ఇటు పక్కకి వెళ్ళిపోతూ ఉంటుంది అనమాట. కనుక ఓ శక్తివంతమైన మహాబాహులు గలవాడా, ఓ అర్జున, ఎవ్వని ఇంద్రియాలు వాటి ఇంద్రియార్థముల నుండి పూర్తిగా నిగ్రహించబడి ఉంటాయో అతడు ఆధ్యాత్మిక జ్ఞానంలో స్థిరంగా ఉంటాడు. కాబట్టి అటువంటి వాడు ఈ ఆధ్యాత్మిక జ్ఞానాన్ని పొందడానికి అర్హుడై ఉంటాడు. ఎవరు? ఇంద్రియాలు వాటి ఇంద్రియార్థాల నుండి పూర్తిగా నిగ్రహించబడి, అంటే ఎప్పుడు అవసరమో అప్పుడు మాత్రమే వాటిని వినియోగించగలిగేవాడు ఎవరైతే ఉన్నాడో అటువంటి వాడు. యా నిశా సర్వభూతానాం తస్యాం జాగర్తి సంయమి యస్యాం జాగర్తి భూతాని సా నిశా పశ్యతో మునేః. సర్వజీవులకు ఏది రాత్రి సమయము అది ఆత్మనిగ్రహం గలవానికి మేల్కొని ఉండు సమయము. సర్వజీవులకు మేల్కొని ఉండు సమయము అంతర్ముఖుడైన మునికి రాత్రి సమయము. అంటే కొంతమంది ఎప్పుడైతే ఈ ఇంద్రియ భోగాలనే వాటి యొక్క ధ్యాసలోనే ఉంటూ ఉంటారో వాళ్ళు ఎప్పుడు కూడా ఆ లౌకికమైన విషయాల గురించి ఆలోచిస్తూ సమయం అంతా కూడా వ్యర్థం చేస్తూ ఉంటారు. కానీ ఎవరైతే ఆత్మ నిగ్రహం గల ముని ఉన్నాడో అతను మాత్రం అటువంటి సమయంలో ఆధ్యాత్మికమైన కార్యాలు చేస్తూ ఉంటాడు. ఎప్పుడైతే ఆ ఇంద్రియాలని వశంలో పెట్టుకోవాలో అప్పుడు వాటిని నిగ్రహించగలుగుతూ ఉంటాడు. ఆపూర్యమాణమచల ప్రతిష్టం సముద్రమాప ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే సశాంతిమాప్నోతి న కామకామి. సర్వదా నీటిని నింపుతున్న నిశ్చలముగా నుండి సముద్రంలోకి, అంటే సముద్రంలోకి ఎన్నో నదుల నీరు వస్తూ ఉంటుంది. ఎన్ని నీరు వచ్చినా కూడా సముద్రం ఎప్పుడు కూడా స్థిరంగా ఉంటుంది అనమాట. అలాగే మనలో కూడా కోరికలు నిరంతరం కూడా ప్రవాహం అనేది జరుగుతూనే ఉంటుంది. అప్పుడు మనం కలత చెందకుండా ఉండాలి. అటువంటి వాడు శాంతిని పొందగలుగుతాడు. కానీ కోరికలను తృప్తి నొందింప యత్నించు అటువంటి వారు ఎల్లప్పుడూ కూడా నిజమైన శాంతిని పొందజాలరు. ఏషా బ్రాహ్మ్యే స్థితే పార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వా స్యామంతకాలేపి బ్రహ్మ నిర్వాణముచ్యతి. అర్జున, ఇదే ఆధ్యాత్మికము భగవన్మయము అయిన జీవన విధానము. అంటే మనం ఎలా జీవించాలి అనే దానికి ఇదే విధానం. దీనిని పొందినవాడు మళ్ళీ మోహము చెందడు. మరణ సమయంలో కూడా ఈ విధంగా ఉన్న వ్యక్తి ఆ భగవంతుని యొక్క దివ్య ధామానికి చేరుకుంటాడు. అంటే ఎప్పుడైతే ఒక నది సముద్రంలో కలుస్తుందో అప్పుడు అది అల్లకల్లోలంగా ఉంటుంది. కానీ మీరు ఆ సముద్రాన్ని చూశారంటే ఎంతో ప్రశాంతంగా ఉంటుంది. ఎన్ని నీళ్ళు వచ్చినా పర్వాలేదు, రానియండి అన్నట్లుగా. అలాగే మనం కూడా ఎన్ని ఆలోచనలు ఎన్ని కోరికలు వచ్చినా పర్వాలేదు, నేను దానికి చెల్లించను అన్నట్లుగా మనం కనుక ఉంటే, అలా ఉండడానికి మనం ప్రయత్నం చేస్తే అదే నిజమైన విజయము అనేది తెలుసుకోవాలని చెప్తున్నారు. అటువంటి వ్యక్తి భగవంతుని యొక్క దివ్య ధామానికి చేరుకుంటాడు అనేది ఇక్కడ చెప్పడం జరిగింది. కాబట్టి మనం ఇక్కడ నుంచి ఏం తీసుకెళ్ళాలి? వీఆర్ నాట్ దిస్ బాడీ, అంటే మనం ఈ దేహం కాదు. వీఆర్ స్పిరిచువల్ సోల్స్. మనం ఆధ్యాత్మికమైన విస్ఫులింగాలం, అంటే సోల్స్ అంటే ఆత్మ అనమాట. హ్యాపీనెస్ అండ్ సాడ్నెస్ కమ్స్ అండ్ గోస్, మాత్రా స్పర్శాస్తు కౌంతే అని చెప్పారు కదా. ఈ యొక్క సుఖము దుఃఖము
శీతము ఉష్ణము వచ్చే ఆ వర్షాకాలము ఎండాకాలము చలికాలము ఎండాకాలం ఎలా అయితే వస్తూ పోతూ ఉంటాయో అలాగే మనకి ఈ కష్టాలు బాధలు అనేవి కూడా వస్తూ ఉంటాయి, అవి పోతూ ఉంటాయి. కాబట్టి మనం స్థిరంగా ఉండాలి. వీ షుడ్ సరెండర్ టు కృష్ణ. మనం భగవంతునికి శరణాగతి అవ్వగలిగితే ఆల్వేస్ చాంట్ హరే కృష్ణ అండ్ బీ హ్యాపీ. మరి దాని ఎలా మనం ఎప్పుడు కూడా భగవంతుని యొక్క నామాన్ని పలుకుతూ ఉండడం, స్మరిస్తూ ఉండడం, వింటూ ఉండడం, జపిస్తూ ఉండడం చేయగలిగితే మనం హ్యాపీగా అంటే సంతోషంగా ఉండొచ్చు. అదే నిజమైన ఆనందం అని చెప్తున్నారు. అందరికీ హరే కృష్ణ. మనం ఇక్కడితో విరామం తీసుకున్నాము. రేపు 3వ అధ్యాయము కర్మయోగము. అంటే ఇదంతా జ్ఞానయోగము. దీన్ని ఇప్పుడు మనం బుద్ధియోగం చూసాం కదా, అట్లా కర్మయోగం అంటే మనం ఈ కర్మలు ఎలా చేయాలి, ఏ విధమైన కర్మలు చేస్తూ మనం ముందుకు వెళ్ళాలి అనేది రేపటి అధ్యాయంలో చూస్తాము. చాలా ముఖ్యమైన అధ్యాయం. ఎవరు కూడా మిస్ అవ్వకుండా అటెండ్ అవ్వడానికి ప్రయత్నం చేయండి. ఇంతసేపు చాలా సమయం ఎక్కువైనా కూడా ఉన్నందుకు అందరికీ కూడా ధన్యవాదాలు. రేపు కూడా అందరూ అటెండ్ అవ్వండి. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవచ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ బృంద్ की जय. नमाचार्य श्री लहरदास ठाकुर की जय. प्रतिपावन श्री प्रपाद की जय. श्रीमद् भागवत गीता की जय. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे.